އާދެ، ރިޔާސީ ބަޔާނުގެ ކަވަރޭޖް ބައްލަވާ ހުރިހާ ބޭފުޅުންނަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. އަޅުމެން މި ވަގުތު ކުރިއަށް މި ވަގުތުގަ ހަމަ މި ކަވަރޭޖްގެ ތެރެއިން ރައީސުލްޖުމްހޫރިއްޔާ މިއަދު އިއްވެވި އެމަނިކުފާނުގެ ތިންވަނަ ރިޔާސީ ބަޔާނާ ގުޅޭ ހަމަ ތަފްސީލް މައުލޫމާތުތަކާ އެ ބަޔާނުގަ ފާހަގަކުރައްވާފައިވާ ކަންތައްތަކާ ގުޅޭގޮތުން ހަމަ މި އިތުރު މައުލޫމާތުތައް ގެނެސްދެމުން ދާނަން. ދެން އަޅުމެން ކުރިން ބަންގިއަށް މެދުކަނޑާލިއިރު ވާހަކަ ދައްކަމުން ދިޔަ ގޮތަށް، ރައީސުލްޖުމްހޫރިއްޔާގެ ރިޔާސީ ބަޔާން އެމަނިކުފާނު ފައްޓަވާފަވަނީ ދީނީ ކަންކަމާ އަދި ދީނާ ގުޅުންހުރި ދާއިރާތަކުގެ ކަންކަމާ ގުޅޭގޮތުން. އެގޮތުން އަޅުމެންނަށް ހަމަ ފާހަގަކުރެވިގެން ދިޔައީ، މި ހާއްސަކޮށް ކުރިއަށް ރަމަޟާން މަސް އޮތުމާ އެއްކޮށް، ރަމަޟާން މަހަށް މިސްކިތްތަކުގެ އާބާތުރަ ފިލުވުމަށް ކުރެވޭ މަސައްކަތްތަކާ އަދި އިތުރު ގާތްގަނޑަކަށް އަށް މިސްކިތެއް މި މުއްދަތުގެ ތެރޭގަ ހުޅުވިގެން ދާނެކަން ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ އެމަނިކުފާނުގެ ރިޔާސީ ބަޔާނުގަ ފާހަގަ ކުރައްވާފަ. އަދި ހަމަ އެހެންމެ މިއަހަރުގެ ތެރޭގަ މި މިސްކިތްތަކުގެ 90 މަޝްރޫއެއްގެ އަމަލީ މަސައްކަތާ އަދި އިސްލާމީ މަރުކަޒު ގޮތުގަ ހަތް އިސްލާމީ މަރުކަޒެއް މި ގާއިމްކުރުމުގެ މަސައްކަތްތައް ފެށިގެންދާނެކަން އެމަނިކުފާނު ވަނީ ފާހަގަކުރައްވާފަ. މީގެ އިތުރުން ވެސް ހަމަ މި ސަރުކާރުން މި ކުރިއަށް މިއޮތް ތަނުގަ މި ވަރަށް ބޮޑު ޚަރަދެއް މި ދީނީ ދާއިރާއަށް ޚާއްޞަކޮށް މިސްކިތްތަކުގަ މި އިސްލާމީ މަރުކަޒުތަކާ އަދި ދީނީ ވަގުފް އިމާރާތް ފަދަ ތަންތަން މި ތަރައްގީ ކުރުމަށްޓަކާ ކުރެވިގެން ދާނެކަން އެމަނިކުފާނު ފާހަގަކުރައްވާފަ. މީގެ އިތުރުން ހަމަ މި ކުރިއަށް އޮތް ތަނުގަ އިތުރު 10 ރަށެއްގަ އިސްލާމީ މަރުކަޒުތައް ތަރައްގީ ކުރުމަށް ނުވަތަ ގާއިމް ކުރުމުގެ މަސައްކަތް ފެށިގެން ދާނެކަން އެމަނިކުފާނު ފާހަގަކުރައްވާފަވޭ. ދެން މީގެ އިތުރުން ވެސް ހަމަ މި ހާފިޒުން ތަމްރީނު ކުރުމަށް މި ކުރެވޭ މަސައްކަތްތަކުގެ ތެރެއިން މި އެ މަސައްކަތް އިތުރަށް ފުޅާ ކުރެވި، ހާފިޒުންނަށް މިހާރު ދޭ އެލަވަންސް މި 2000ން 4000ށް ބޮޑު ކުރެވިފަ، މި ބޮޑު ކުރުމަށްޓަކާ ނުވަތަ ބޮޑު ކުރެވިފަވާކަން އެމަނިކުފާނު ވަނީ ފާހަގަ ކުރައްވާފަ. ދެން ދީނީ މި ދާއިރާގަ މުހިއްމު، މި ދީނީ ދާއިރާއިން އެމަނިކުފާނު ރިޔާސީ ބަޔާން ފެއްޓެވިއިރު، ދީނީ ދާއިރާއިން ކުރައްވަމުން ގެންދަވާ މުހިއްމު މަސައްކަތްތަކާ އަދި ހޯދިފަވާ ކާމިޔާބީތަކާ ގުޅޭގޮތުން އަދި ކުރިއަށް ރާވާފަވާ ކަންތައްތަކާ ގުޅޭގޮތުން ވެސް އެމަނިކުފާނު ވަނީ ރިޔާސީ ބަޔާނުގަ މުހިއްމު ކަންތައްތަކެއް ހިއްސާ ކުރައްވާފަ. ދެން އަޅުމެންނަށް މިހާރު އިދުހާމް މި ފެނިގެން މިދަނީ މަންޒަރުތަކަށް ބަލާލާއިރު ރިޔާސީ ބަޔާނަށްފަހު، ޖަލްސާއަށްފަހު އެމަނިކުފާނު މި މަޖިލީސް އިދާރާއިން މި ނުކުމެވަޑައިގަންނަވަނީ އެހެންނޫންތޯ؟ އާދެ. ރިޔާސީ ބަޔާނަކީ އަޅުގަނޑުމެން ހަމަ ކުރިން ވެސް ދެންނެވި ގޮތަށް، ޤާނޫނު އަސާސީގެ 84 ވަނަ މާއްދާގެ ދަށުން ކޮންމެ ރައީސަކު ވެސް ރައްޔިތުންނަށް އަދި މި ރައްޔިތުންގެ މަޖިލީހުގެ ކޮންމެ އަހަރެއްގެ ވެސް ފުރަތަމަ ދައުރުގެ ފުރަތަމަ ޖަލްސާގަ އިއްވަން ޖެހޭ ބަޔާނެއް. މި ބަޔާނުގަ ގައުމުގެ ކުރިމަގާ އަދި ގައުމު އޮތް ހާލަތު ބަޔާން ކުރައްވާއިރުގަ އިޤްތިޞާދީ ދާއިރާއަކީ ހަމަ ފާހަގަކޮށްލެވޭ އެއް ދާއިރާއެއް. ކޮންމެ ރިޔާސީ ބަޔާނެއްގަވެސް އިޤްތިޞާދީ ހާލަތު ޤައުމުގެ އެ ވަގުތެއްގަ އޮތް އިޤްތިޞާދީ ހާލަތު ބަޔާންކޮށް، އެ އިޤްތިޞާދީ ހާލަތުން އަރައިގަތުމަށްޓަކާ ކުރަމުން އަންނަ މަސައްކަތްތަކުގެ މައުލޫމާތުތައް ރައީސުލްޖުމްހޫރިއްޔާ ހިއްސާކުރައްވާ ކަމަށް ފާހަގަކޮށްލެވޭ ގޮތުން، މިއަދު މި އިއްވެވި ރިޔާސީ ބަޔާނުގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވެސް މިވަނީ ހަމަ އެމަނިކުފާނު ވެރިކަމާ ހަވާލުވެވަޑައިގެންނެވިއިރުގަ ގައުމުގެ އިޤްތިޞާދީ ހާލަތު އޮތް މިންވަރާ އަދި މިހާރު އޮތް ގޮތާ މި އަޅާ ކިޔުއްވާފަ. އަދި އެގޮތުން މި 2025 ވަނަ އަހަރު މި ފާސްކުރި ބަޖެޓަކީ އެމަނިކުފާނުގެ ވެރިކަމުގެ ފުރަތަމަ ބަޖެޓަށް ވާއިރުގަ، ވެރިކަމުގެ އެކުލަވާލި ފުރަތަމަ ބަޖެޓަށް ވާއިރުގަ، އެ ބަޖެޓު ވެގެން ގޮސްފަ މި ވަނީ މިހާތަނަށް މި ފާއިތުވެދިޔަ ފަސް އަހަރުގެ ތާރީޚަށް ބަލާއިރުގަ، އިތުރު ބަޖެޓެއް ހުށަނާޅާ، އެންމެ ފުރަތަމަ ހުށަހެޅި ބަޖެޓުން މި މުޅި އަހަރު ނިންމާލި ފުރަތަމަ ބަޖެޓަށް ވިކަން ފާހަގަކުރައްވާފަ. އަދި މީގެ އިތުރަށް ހަމަ ފާހަގަކޮށްލެވޭ މި އާމްދަނީ ވެސް ހަމަ މި އިތުރު ވެފަވާ ކަމަށް ވިދާޅުވެފަވާއިރުގަ، ރާއްޖޭގެ މި ޖުމްލަ ރިޒާވް އިތުރުވިކަން ވެސް ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ފާހަގަކުރައްވާފައި. ގޮތުން 1.13 ބިލިއަން ޑޮލަރަށް ރާއްޖޭގެ ރަސްމީ ރިޒާވް އަރާފަވާކަން ރައީސް މިވަނީ ފާހަގަކުރައްވާފަ. މީވެސް ހަމަ ރާއްޖޭގެ ތާރީޚުގަ ރަސްމީ ރިޒާވް މިހާވަރަށް މަތިވި ފުރަތަމަ ފަހަރުކަން ފާހަގަކޮށްލެވޭ. މީގެ އިތުރަށް ހަމަ މިއަހަރަށް ލަފާކުރާ ކަންތައްތަކަށް ބަލާއިރުގަ، މިއަހަރު 38 ބިލިއަން ރުފިޔާގެ އާމްދަނީއެއް ލިބޭނެ ކަމަށް މިވަނީ ލަފާކުރައްވާފަ. އަދި 40.4 ބިލިއަން މިއަހަރު އާމްދަނީއާ ހިލޭ އެހީގެ ގޮތުގަ ލިބޭނެ ކަމަށް ވެސް މިވަނީ ލަފާކުރައްވާފަ. ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވެފަ ވަނީ މި އެމަނިކުފާނުގެ މަޤްޞަދަކީ ރާއްޖެއަށް ބޭރުގެ އިންވެސްޓަރުންގެ މިއޮތް އިތުބާރު އިތުރަށް މި ގަދަ ކުރުން ކަމަށް. އެގޮތުން މި ފާއިތުވެދިޔަ ދެ އަހަރު ދުވަހުގެ ތެރޭގަ ކުރެއްވި މަސައްކަތުން އެ އިތުބާރު ދެމެހެއްޓުމަށްޓަކާ ގިނަ މި ކަންކަން ކުރެވި، އެ އިތުބާރު ދެމެހެއްޓިގެން ދިޔަކަން ފާހަގަކުރައްވާފައިވޭ. އެގޮތުން މި ދާދި ފަހުން މި ހުޅުވުނު ނޫނީ މި ފެށި މި ޓައުންޝިޕް މަސައްކަތަކީ ވެސް މަޝްރޫއަކީ ވެސް މީގެ ދަށުން ނޫނީ ރާއްޖެއަށް އިންވެސްޓަރުންގެ އިތުބާރު އޮތްކަމުގެ ހެއްކެއްކަން ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ފާހަގަކުރައްވާފަ. މީގެ އިތުރުން ހަމަ ރާއްޖޭގެ އަސާސީ މުދަލުގެ މި އަގު އެއްވަރެއްގަ ހިފެހެއްޓުމަށްޓަކާ ކުރެވޭ މަސައްކަތްތަކަކީ ވެސް އިޤްތިޞާދީ ހަމަޖެހުން ޤާއިމްކުރުމަށްޓަކާ ކުރެވޭ މުހިއްމު މަސައްކަތެއް ގޮތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ސިފަކުރައްވާފަ. އެގޮތުން އެމަނިކުފާނުގެ މި ދައުރުގެ ތެރޭގަ، އަސާސީ މުދަލުގެ ތެރެއިން އިތުރު ބައެއް ބާވަތްތައް އިތުރު ކުރުމަށްފަހުގަ، މި ފަސޭހަކަމާއެކުގަ އަދި ހެޔޮ އަގުގަ އެތަކެތި ލިބޭނެކަން ހަމަޖެއްސެވުމަށްޓަކާ ކުރައްވަމުން ގެންދަވާ މަސައްކަތްތައް ރައީސުލްޖުމްހޫރިއްޔާގެ މި ބަޔާނުގަ ފާހަގަކުރައްވާފަ މިވަނީ. މީގެ އިތުރުން ހަމަ ރާއްޖޭގަ އެންމެ ބޮޑު އެއް ޚަރަދެއް ކުރާ އެއްބަޔަކީ، މި އެނަރޖީ ދާއިރާ ނުވަތަ ހަކަތާގެ ދާއިރާ ކަމަށް ވާއިރުގަ، ހަކަތާގެ ދާއިރާއަށް އެންމެ ބޮޑު ޚަރަދެއް ކުރުމަށްޓަކާ ތެލުގެ ޚަރަދަކީ ހަމަ ބޮޑު ޚަރަދެއް ގޮތުގަ ރައީސް މިވަނީ ސިފަކުރައްވާފަ. ރާއްޖޭން ބޭރުން ތެޔޮ ގަންނަން މި ކުރާ ޚަރަދު ސަލާމަތް ކުރުމަށްޓަކާ ނުވަތަ އެ ތެޔޮ ރާއްޖޭން އެތެރެކުރާ މިންވަރު ކުޑަކުރުމަށްޓަކާ ކުރަމުން އަންނަ މަސައްކަތްތައް ވެސް ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ހިއްސާ ކުރައްވާފަ. އެގޮތުން، އިޔާދަކުރަނިވި ހަކަތައިން ކަރަންޓު އުފެއްދުމަށްޓަކާ ކުރަމުން އަންނަ މަސައްކަތްތަކުގެ ދަށުން، މި ކުރިއަށް އޮތް ދެ އަހަރު ދުވަހުގެ ތެރޭ، ފާއިތުވި ދެ އަހަރު ދުވަހުގެ ތެރޭގަ 110 މެގަވަޓްގެ މި ކަރަންޓު އުފެއްދޭ މިންވަރަށް، މި އިޔާދަކުރަނިވި ހަކަތާގެ މި ދާއިރާ ކުރިއެރުވިފަވާކަން ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ މި ސިފަކުރައްވާފަ. އަދި މީގެ އިތުރުން މި އަހަރުގެ ތެރޭގައި އެ އަދަދު ދެގުނަ ކުރެވި 220 މެގަވަޓަށް އިތުރު ކުރެވޭނެ ކަމަށް ވެސް މިވަނީ ވިދާޅުވެފައި. އެމަނިކުފާނު ގެންގުޅުއްވާ ތަސައްވަރު ޖުމްލަ 33% އިޔާދަކުރަނިވި ހަކަތައިން ރާއްޖޭގެ ހަކަތަ އުފެއްދުމުގެ މި ދާއިރާ ކުރިއެރުމަށްޓަކާ އެ ގޯލް މި ކާމިޔާބު ކުރުމަށްޓަކާ 50% ހާސިލް ކުރެވިގެން މި ދަނީ. އެހެންކަމުން އެމަނިކުފާނު ކަނޑައަޅާފައިވާ ތަސައްވުރު ހާސިލް ކުރުމަށްޓަކާ، މި ވަރަށް ބޮޑު އިތުބާރެއް މިހާރު އޮތްކަން އެމަނިކުފާނު ވަނީ ފާހަގަކުރައްވާފަ. ދެން އަޅުމެން ހަމަ މި ރިޔާސީ ބަޔާނާ ގުޅުންހުރި މައުލޫމާތުތައް ގެނެސްދެމުންދާއިރު، ރިޔާސީ ބަޔާނާ ގުޅިގެން އެކިއެކި ފަރާތްތަކުން ދެކެވަޑައިގަންނަވާ ގޮތް މި ކަވަރޭޖްގެ ތެރެއިން ހިއްސާކުރަމުންދާނެ. އެގޮތުން މިވަގުތު އަޅުމެންގެ ޓީމުން މަރިޔަމް ވަފާ މަޖިލީސް އިދާރާ ހިމެނޭ ސަރަހައްދުގަ ހަރަކާތްތެރިވަމުންދާއިރު، ވަފާ މެދުވެރިކޮށް އަޅުމެން ހަމަ ރައީސުލްޖުމްހޫރިއްޔާގެ ތިންވަނަ ރިޔާސީ ބަޔާން 3 ގަޑިއިރަށް އެމަނިކުފާނު މި ވަނީ އިއްވަވާފަ. އެހެންކަމުން މި ރިޔާސީ ބަޔާނާ ގުޅޭގޮތުން ހަމަ ވަފާ މެދުވެރިކޮށް އަނެއްކާވެސް ހަމަ އިތުރު ފަރާތްތަކުގެ މި ދެކިވަޑައިގަންނަވާ ގޮތާ އަދި މި ރިޔާސީ ބަޔާނުގެ މުހިއްމުކަމާ ގުޅޭގޮތުން މައުލޫމާތު ގެނެސްދިނުމަށް ވަފާއާ ހަވާލުކޮށްލާނަން. އާދެ، ޝުކުރިއްޔާ ނިޝާން. އަޅު މިވަގުތު މަޑުކޮށްލާ މިހިރީ ހަމަ ރައްޔިތުން މަޖިލީސް ކުރާގެ ކައިރީ ސަރަހައްދުގަ މެމްބަރުން ހަމަ މެދުވެރިކޮށް ތިބޭފުޅުންނާ ހަމަޔަށް މި ރައީސް މި އިއްވެވި ރިޔާސީ ބަޔާނާ ގުޅޭގޮތުން ހަމަ މައުލޫމާތު ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުންދާނަން. ކޮބައިތޯ ރައީސުލްޖުމްހޫރިއްޔާ 3 ގަޑިއިރަށް މި ދެއްވި ވަރަށް އުއްމީދީ މި ރިޔާސީ ބަޔާނެއް، މި ބަޔާނާ ގުޅޭގޮތުން މަޖިލީހުގެ މެމްބަރެއްގެ ހައިސިއްޔަތުން ކޮބައިތޯ ދެކެވަޑައިގަންނަވާ ގޮތަކީ؟ ހަގީގަތުގަ ރައީސްގެ މިއަދު ރިޔާސީ ބަޔާނަށް ގައުމީ ވިސްނުމަކުން ވިސްނާލާއިރުގަ ވަރަށް ގިނަ ގައުމަށް ހެޔޮ ބަދަލުތަކެއް ގެނެސްދެވުނު ވާހަކަ، އެ ބަދަލުތައް މިހާރު ވެސް އިމްޕްލިމެންޓް ވެގެން ދާ ވާހަކަ، އޭގެ ސަބަބުން ރައްޔިތުންނަށް އެތައް ބައިވަރު ފައިދާތަކެއް ވި ވާހަކަ މައިގަނޑު ވާހަކަތަކުގެ ރައީސްގެ ހައިލައިޓް ކުރީ އެކި އެކި ސެކްޓަރ ތެރޭ، މިސާލަކަށް އިޖްތިމާއީ ކަންތައްތަކާ، އިޤްތިޞާދާ އަދި އެ ރައްޔިތުންގެ މިހެން ހުރި ބައިވަރު އިޖްތިމާއީ ކަންކަން ރަނގަޅު ކުރުމަށްޓަކާ އެޅުނު ހަރުދަނާ ފިޔަވަޅުތައް، ރާއްޖޭގެ އިޤްތިޞާދު ރަނގަޅު ކުރުމަށްޓަކާ އެޅުނު ހަރުދަނާ ފިޔަވަޅުތައް، ރައްޔިތުން އެންމެ ބޮޑަށް ބޭނުންވާ ކަންކަން މި ބޯހިޔާވަހި ކަންކަން އެންމެ ރައްޔިތުން އަޑުއަހާ ހިތްވާނެ ތަންކޮޅަކީ އަޅުގަނޑަށް ހީވަނީ. އެކަމަށްވެސް ވަރަށް ރަނގަޅަށް އަލިއަޅުވާލާ އެކަމު މަސައްކަތްތަކެއް ކުރެވިގެން ފެށިގެން ދާ ވާހަކަ އޭގަ ގާތްގަނޑަކަށް 16 މަސް ތެރޭ، 15 ވަރަކަށް މަސް ތެރޭގެ ބޯހިޔާވަހިކަމުގެ އެ ހިދުމަތް ރައްޔިތުންނަށް ލިބިގެން ދާނެ ވާހަކަ، އެ ބޯހިޔާވަހިކަމުގެ ތެރޭ ވަދެވިގެން ދާނެ ވާހަކަ. އަޅުގަނޑަށް ފާހަގަކުރެވުނީ ދިވެހިރާއްޖޭގަ މި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޢިއްޒު ހުވާކުރެއްވި ފަހުން މިވީ ދެ އަހަރު ތެރޭގަ ދެވަނަ ރިޔާސީ ބަޔާން އިއްވަވަމުން ރައީސް އެ ވިދާޅުވި، ބަޔާނުގައި ވިދާޅުވި ކަންތައްތަކަށް ބަލާލާއިރުގަ، ހަގީގަތުގަ ރާއްޖެ ގޮތުގަ ރައްޔިތުން ބޭނުންވި އެންމެ ރަނގަޅު ހެޔޮ ބަދަލުތަކެއް ގެނެސްދެވިގެން އެ ބަދަލުތައް އިމްޕްލިމެންޓް ކުރެވިގެން އޭގެ ސަބަބުން ރައްޔިތުންނަށް ފައިދާތައް ކުރަމުންދާ ރިޔާސީ ބަޔާނެއް ގޮތުގަ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވިގެން މިދިޔަ. އެހެންވީމަ އަޅުގަނޑަށް ހަމަ ޖުމްލަ ގޮތެއްގަ މުޅި ރިޔާސީ ބަޔާން 3 ގަޑިއިރަށް ދެމިގެން ދިޔަ ރިޔާސީ ބަޔާނުގަ ވަރަށް ތަފްސީލުކޮށް ރައީސްގެ މި ދިޔަ އަހަރު ތެރޭގަޔާ އަދި ފާއިތުވި ދިޔަ މި އަހަރުގަ ކުރެވުނު ކަންތައްތަކާ ކުރަމުންދާ ކަންތައްތަކުގެ ވާހަކަ ވަރަށް ތަފްސީލުކޮށް ދައްކަވާލެއްވައިފި. އެހެންވީމަ އަޅުގަނޑުމެން ރައްޔިތުންނަށް ހަމަ ދަންނަވާލަން ބޭނުންވަނީ އަނެއްކާ ކުރިމަތިވަމުން މި އަންނަ ލޯކަލް ކައުންސިލް އިންތިހާބުގެ އެ ސެކްޓަރާ ބެހޭގޮތުން ވެސް އެ ދާއިރާ ބެހޭގޮތުން ކޮންމެސް ވަރަކަށް އަލިއަޅުވާލި. ހަގީގަތުގަ ލާމަރުކަޒީ ނިޒާމެއް ރާއްޖެއަށް އާސްގެން އެ ގާނޫނުގެ ތެރެއަށް އާސް އެ ނިޒާމް ފައްކާވަމުން ގޮސް، އޭގެ ސަބަބުން ރައްޔިތުންނަށް ލާމަރުކަޒީ ނިޒާމުގެ ތެރޭގަ އެންމެ ރަނގަޅަށް ހިދުމަތް ދެމުން މި އަންނަނީ. ހަގީގަތުގަ މި ސަރުކާރުގެ މި 2 އަހަރު ދުވަހު ތެރޭގަ ރައްޔިތުންގެ ބާރުވެރިކަން އިތުރުކުރުމަށްޓާ ރައްޔިތުން ގާތުން ރައްޔިތުންނަށް ކަންކަން ކުރުމަށްޓަކާ ފަސޭހަވުމަށްޓަކާ ބައިވަރު ކަންތައްތަކެއް ކުރެވިދާނެ. މިސާލަކަށް ރަށްރަށުގެ އަތޮޅުތަކު ރާއްޖޭގެ ހުރިހާ އަތޮޅެއްގެ ޕާސްޕޯޓް ހެދުން، އައިޑީ ކާޑް ހެދުން، އަދި ރަށްރަށުގެ އިޤްތިޞާދީ ސަރަހައްދު ކަނޑައެޅުމުގަ އެ ރަށްރަށަށް އާމްދަނީ ލިބޭނެ ގޮތަށް ރަށްރަށް އިޤްތިޞާދު ތެރެއަށް ބައެއް ރަށްރަށް ހިމަނައިގެން އެބޭފުޅުންނަށް އޭގެ އާމްދަނީ ލިބޭނެ ގޮތްތަކަށް މަސައްކަތް ކޮށްދިނުން. ލާމަރުކަޒީ ނިޒާމެއްގެ ތެރޭގަ ލާމަރުކަޒު ވެގެން ދިޔުމަކީ މިއީ ކަންނޭނގެ. ފުރަތަމަ ލާމަރުކަޒީ ނިޒާމެއްގެ ގާނޫނު ހަދައިގެން އާސް އޭގެ ތެރޭގަ ލާމަރުކަޒީ ނިޒާމެކޭ ބުނުމަކުން އަދި ރައްޔިތުންނަކަށް އޭގަ ފޮނުމީރުކަމެއް ނުލިބޭ ކަންނޭނގެ. އެހެންވީމަ، އެ ފޮނުމީރުކަން މި 2 އަހަރު ތެރޭގަ މި ރައީސް ޑޮކްޓަރ މުއިއްޒުގެ މި 2 އަހަރު ތެރޭގަ ރައްޔިތުންނަށް ވަރަށް ސާފުކޮށް، ވަރަށް ފާޅުކޮށް ބޮޑު ގޮތަކަށް އެކަން ލިބެމުން، އެ ހިދުމަތްތައް ލިބެމުން އެބަދޭ. އެހެންވީމަ، އަޅުގަނޑު ހަމަ ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށް ދަންނަވާލަން ބޭނުންވަނީ މި 2 އަހަރު ދުވަހު ތެރޭގަ ރާއްޖެއަށް މި މަލްޓިޕާޓީ ޑިމޮކްރަސީއެއް އައިފަހު މިއާ އިންގިލާބީ ރައީސް ޑޮކްޓަރ މުއިއްޒުގެ މި ވެރިކަމުގެ މިއާ އިންގިލާބީ ހެޔޮ ބަދަލުތައް އަނެއްކާ މިއަދު ތަކުރާރުކޮށް ރައީސްގެ ރިޔާސީ ބަޔާނުގަ އެ ވާހަކަތައް އިވުމުން އެދިޔައީ ގައުމެއްގެ ހާލަތުގަ ރައްޔިތުން އެންމެ ބޮޑަށް ބޭނުންވާނެ ގައުމެއްގަ ރަނގަޅު އިޖުތިމާއީ ފޭރާން ރަނގަޅުވެ އެ ގައުމެއް ކުރިއަށްދާ. އެކަން ކަންނޭނގެ ރައްޔިތުން އެންމެ ބޮޑަށް ހަގީގަތުގަ ބޭނުންވާނެ ގައުމެއް އެންމެ ބޮޑަށް އެދޭނެ. މުސްތަގްބަލް އަންނަން އޮތް ޖީލު ރައްކާތެރިކޮށްގެން އެ ކުރިއަށް ދިޔުން. އެހެން އެކަންކަން ބޮޑަށް އަލިއަޅުވާލާ ރައީސް ވާހަކަ ދައްކަވާފަ ހުރީ. އެކަންކަން އަޅުގަނޑުމެންނަށް މި ފާއިތުވި 2 އަހަރު ތެރޭގަ އިމްޕްލިމެންޓް ވެގެން އެކަންކަމުން ރައްޔިތުންނަށް ފައިދާތަކެއް ލިބިގެން އައިކަން އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ގައިސް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ތި ދެއްވި ވަގުތުކޮޅަށް އިނގޭތޯ. އާދެ، ރައީސުލްޖުމްހޫރިއްޔާ މި އިއްވެވި ރިޔާސީ ބަޔާނާ ގުޅޭގޮތުން ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުން މެދުވެރިކޮށް މި ތިބޭފުޅުންނާ ހަމަޔަށް މި ބަޔާނާ ގުޅޭގޮތުން ފާހަގަކުރެވޭ ކަންތައްތައް ހަމަ ގެނެސްދެމުން މިދަނީ. ރައީސުލްޖުމްހޫރިއްޔާގެ ތިންވަނަ ރިޔާސީ ބަޔާން 3 ގަޑިއިރަށް ދެމިގެން ގޮސްފަ ވާއިރު، ރާއްޖޭގެ އެކި ތަރައްގީއާ ގުޅުން ހުރި މުހިއްމު ކަންތައްތަކަށް އެމަނިކުފާނު އަލިއަޅުވާލައްވާފައިވާކަން ފާހަގަކޮށްލެވޭ. ވަފާ މެދުވެރިކޮށް ހަމަ އަޅުމެން މި ގެނެސްދިނީ ޚާއްޞަކޮށް ރައީސުލްޖުމްހޫރިއްޔާގެ މި ތިންވަނަ ރިޔާސީ ބަޔާނާ ގުޅިގެން، މި ރައީސުލްޖުމްހޫރިއްޔާގެ ތިންވަނަ ރިޔާސީ ބަޔާނާ ގުޅިގެން ރައްޔިތުންގެ މަޖިލީހުގެ ވިލިމާލެ ދާއިރާގެ މެމްބަރު މުހައްމަދު އިސްމާއިލް ހިއްސާކުރެއްވި މައުލޫމާތުތައް. ދެން އެ މެމްބަރުގެ ވާހަކަ ވެސް އަޅުމެންނަށް އެނގެން މިދިޔައީ ރިޔާސީ ބަޔާނުގަ ފާހަގަކުރެއްވި މުހިއްމު ކަންތައްތަކާ ރައްޔިތުންނާ ގުޅުންހުރި ކަންކަމަށް އަލިއަޅުވާލާފައިވާ މިންވަރާ ގުޅޭގޮތުން. ދެން އަޅުމެން ހަމަ މި ކަވަރޭޖްގެ ތެރެއިން ކުރިން ވެސް ފާހަގަކޮށްލި ގޮތަށް ރިޔާސީ ބަޔާން ހަމަ މި ވަރަށް ގިނަ އިރުތަކެއް ވަންދެން ގާތްގަނޑަކަށް ހަމަ ގާތްގަނޑަކަށް ނޫން 3 ގަޑިއިރަށް ރިޔާސީ ބަޔާން މިވަނީ ދިގުދެމިގެން ގޮއްސަ. މި މިހާތަނަށް އިއްވާފައިވާ އެންމެ ދިގު ރިޔާސީ ބަޔާނުގެ ގޮތުގަ މިހާތަނަށް އަޅުމެންނަށް މި ފާހަގަކުރެވިފަ މިވަނީ. އެހެންކަމުން މި ރިޔާސީ ބަޔާނާ ގުޅިގެން ހަމަ މި ކަވަރޭޖްގެ ތެރެއިން ތަފާތު މައުލޫމާތުތައް އަޅުމެން ގެނެސްދިނުމަށް މަސައްކަތް ކުރަމުން ދާނަން. ދެން އަޅުމެން ދީނީ ދާއިރާއަށް ރައީސުލްޖުމްހޫރިއްޔާ އެންމެ ފުރަތަމަ ފާހަގަކުރައްވާފައިވާއިރު، އެމަނިކުފާނުގެ ވާހަކަފުޅު އެންމެ ފުރަތަމަ ރިޔާސީ ބަޔާނުގަ ދީނީ ދާއިރާއިން އަލިއަޅުއްވާލައްވާފައިވާއިރު، ދީނީ ދާއިރާއިން އެމަނިކުފާނު ހިއްސާކުރެއްވި ބައެއް މުހިންމު މައުލޫމާތު އަޅުމެން މި ދެން ހަމަ އަޅުމެން ވެސް މި ހައިލައިޓް ކޮށްލީ. ދެން މި ރިޔާސީ ބަޔާނުގަ ފާހަގަކުރެއްވި މުހިއްމު ޕޮއިންޓްތަކާ ގުޅޭގޮތުން އަޅުމެން ހަމަ އެ ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވި ގޮތަށް އެ ބަސްފުޅުތައް އަޅުމެން އެބަ ގެނެސްދެން. އެގޮތުން ފުރަތަމަ ހަމަ މި ދީނީ ދާއިރާއިން ޚާއްޞަކޮށްގެން އެމަނިކުފާނު ހިއްސާކުރެއްވި މި ބަޔަށް އަޅުމެން ޖެހިލާނަން. ދިވެހީންގެ ދެ ދުނިޔޭގެ ސަލާމަތަކީ މާތްވެގެންވާ އިސްލާމް ދީން. އިސްލާމް ދީނުގަ އެންމެ މަތިވެރި ބިނާތަކަކީ މާތް ﷲ ގެ ގެކޮޅުތައް ކަމަށް ވާ މިސްކިތްތައް. މިސްކިތްތަކަކީ އިސްލާމީ ޙަޟާރަތުގެ އެންމެ ޒީނަތްތެރި މަލަތައް. އަޅުގަނޑު ދެކޭ ގޮތުގަ މި ޒީނަތްތެރިކަން ސައްތައިން ސައްތަ ދިވެހިރާއްޖެއިން ވަރަށް ފުރިހަމައަށް ފެންނަންވާނެ. ވޭތުވެދިޔަ އަހަރު 74 މިސްކިތާ، ހަތް އިސްލާމީ މަރުކަޒާ، ތިން ޤުރުއާން މަރުކަޒާ، ހަ ވަގުފް ބިނާޔާއެކު މުޅިއެކު 90 މަޝްރޫޢުގެ ޢަމަލީ މަސައްކަތް ކުރިއަށް ގެންދިޔަ. މީގެ ތެރެއިން ހއ. ދިއްދޫ އިސްލާމިކް ސެންޓަރަށް 10 ރަށެއްގެ މަސައްކަތް ނިންމާ ހުޅުވިން. އަދި ބަރަކާތްތެރި ރަމަޟާން މަސް ފެށުމުގެ ކުރިން އިތުރު އަށް މިސްކިތެއް އިރާދަކުރެއްވިޔާ ހުޅުވާނަން. މިސްކިތްތައް އަޅާ ހުޅުވުމުގެ އިތުރުން ބޭނުން ކުރަމުންދާ މިސްކިތްތައް މަރާމާތު ކުރުމަށް ވެސް މި ސަރުކާރުން ޚާއްޞަ ސަމާލުކަމެއް ދެން. އެގޮތުން ނިމިދިޔަ އަހަރު 19.4 މިލިއަން ރުފިޔާ ރާއްޖޭގެ އެކި ރަށްރަށުގަ ހުރި މިސްކިތްތައް މަރާމާތު ކުރުމަށް ހޭދަކުރި. އަދި މިއަހަރު 15 މިލިއަން ރުފިޔާ މިސްކިތްތައް މަރާމާތު ކުރުމަށް ހަމަޖައްސާފަ ވާނެ. މިއަހަރު ދައުލަތުގެ ބަޖެޓުން ޚަރަދުކޮށްގެން ރާއްޖޭގެ އިތުރު 10 ރަށެއްގަ އިސްލާމީ މަރުކަޒު އިމާރާތް ކުރުމަށް މަސައްކަތް ފެށޭނެ. މީގެ ތެރެއިން ތިން މަރުކަޒެއްގެ އެއްބަސްވުމުގަ މިއަހަރު ޖެނުއަރީ 21 ވަނަ ދުވަހު ވާނީ ސޮއިކޮށްފަ. ހަމަ އެހެންމެ މި އަހަރު އިތުރު 17 ރަށެއްގަ މިސްކިތް އެޅުމުގެ މަސައްކަތް އިރާދަކުރެއްވިއްޔާ ފެށޭނެ. ހަމައެއާއެކު، ހުޅުމާލެ ގްރޭންޑް މިސްކިތް އެޅުމުގެ ތަޞައްވުރެއް އެކުލަވާލާ، ޢަމަލީ މަސައްކަތް އިރާދަކުރެއްވިއްޔާ މިއަހަރު ފެށޭނެ. އަދި މިސްކިތުގެ މައިހޯލުގަ 800 މީހުންނަށްވުރެ ގިނައިން ނަމާދު ކުރެވޭ މިސްކިތްތަކުގެ މައިހޯލާ އަންހެނުންގެ ނަމާދު ކުރާ ބައި އޭސީ ކުރުމަށް ސަރުކާރުން ފެއްޓި މަޝްރޫޢުގެ ދަށުން، މާލޭގަ ހުރި ހަތަރު މިސްކިތެއްގެ މައިހޯލާ އަންހެނުން ނަމާދު ކުރާ ބައި މި ބަރަކާތްތެރި ރަމަޟާން މަސް ފެށުމުގެ ކުރިން އިރާދަކުރެއްވިއްޔާ އޭސީ ކުރެވޭނެ. ކީރިތި ޤުރުއާނަކީ މުސްލިމުންގެ ދުސްތޫރު. އިންސާނާގެ ދެދުނިޔޭގެ ބާއްޖަވެރިކަމަށް މަގުދައްކައިދޭ އިލާހީ ދަންމަރު. ކީރިތި ޤުރުއާން ކިޔެވުމާ އެ މަތިވެރި ކަލާމްފުޅު ހިތުދަސްކުރާ ޙާފިޒުންނަށް ދޭންޖެހޭ ޤަދަރު އަޅުގަނޑުމެން ދޭންޖެހޭނެ. އެހެންކަމުން، ޙާފިޒުންގެ އަގު ވަޒަންކޮށް، ޤުރުއާން ހިތުދަސްކުރުމުގެ މަސައްކަތް ކުރައްވާ ބޭފުޅުންނަށް ހިތްވަރު ދިނުމުގެ ގޮތުން، ޙާފިޒުންނަށް ސަރުކާރުން ދެމުން އައި 2000 ރުފިޔާގެ އެލަވަންސް 4000 ރުފިޔާއަށް ވާނީ ބޮޑުކޮށްފަ. ނިމިދިޔަ 2025 ވަނަ އަހަރު ވެގެން ގޮސްފަ ވަނީ ރާއްޖޭގެ ތާރީހުގަ އެންމެ ގިނަ މީހުން ޙާފިޒުން ގޮތުގަ ދަސްވެނިވި އަހަރު ގޮތުގަ. މިގޮތުން 30 ޙާފިޒުން ވަނީ ދަސްވެނިވެފަ. މީގެ އިތުރުން، ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ކޮންމެ ރަށެއްގަ ކީރިތި ޤުރުއާނާ ބެހޭ މަރުކަޒުގެ ގޮތްޕެއް 2028 ވަނަ އަހަރުގެ ނިޔަލަށް ހުޅުވުމަށް ނިންމާ ނިމިދިޔަ އަހަރު އެ މަސައްކަތް ވާނީ ފަށާފަ. އަދި ޤުރުއާނާ ބެހޭ އެކި ކަންކަމަށް ޚަރަދު ކުރުމަށް ދެމެހެއްޓެނި ގޮތެއްގަ ފައިސާ ލިބޭނެ ނިޒާމެއް ޤާއިމް ކުރުމުގެ ގޮތުން، މާލޭގަ ޤުރުއާނަށް ޚާއްޞަ ވަގުފް އިމާރާތެއް ޤާއިމް ކުރުމުގެ ޢަމަލީ މަސައްކަތް މިއަހަރު ތެރޭގަ އިރާދަކުރެއްވިއްޔާ ފެށިގެންދާނެ. ހަމައެހެންމެ، ޤައުމީ ޤުރުއާން ކިޔެވުމުގެ މުބާރާތް ރާވާ ހިންގުމުގެ ހުރިހާ ޚަރަދެއް ސަރުކާރުގެ ބަޖެޓުން ބެލެހެއްޓުމަށް، ވަނަވެރީންނަށް ދެމުން އައި އިނާމު ދެގުނަ ކުރުމަށް، މުޅި މުބާރާތުން އެއްވަނަ ހޯދާ ބައިވެރިޔާއަށް ރައީސުލްޖުމްހޫރިއްޔާގެ ޚާއްޞަ އިނާމެއް ގޮތުން ބޭނުން ދާއިރާއަކުން، ބޭނުން ޤައުމަކުން ޕީއެޗްޑީއާ ހަމަޔަށް ކިޔެވުމުގެ ޚާއްޞަ ސްކޮލަރޝިޕެއް ދޭން ވަނީ ފަށާފަ. މީގެ އިތުރުން، ރީތިކޮށް ޤުރުއާން ކިޔެވުމުގެ ހުނަރު ހުރިހާ ކުދިންނަށް ވެސް ފަހިކޮށްދިނުމަކީ އެންމެ ޢަދުލުވެރި ގޮތްކަމުގަ ވާތީ، ނުކުޅެދުންތެރިކަން ހުންނަ ކުދިންނަށް ޤުރުއާން ކިޔަވައިދޭނެ ޓީޗަރުން އިތުރުކުރުމަށް ޚާއްޞަ މަސައްކަތްތަކެއް މިއަހަރު ތެރޭ އިރާދަކުރެއްވިއްޔާ ފަށާނަން. އާދެ، މީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިއަދުގެ ރިޔާސީ ބަޔާނުގަ، އިސްލާމް ދީން ކުރިއެރުމަށްޓަކާ މި ކުރައްވަމުން ނިންމަވާފައިވާ، ދީނީ ގޮތުން ކުރިއަށް ގެންދަން ނިންމަވާފައިވާ ކަންކަމާ ގުޅޭ ގޮތުން ދެއްކެވި ވާހަކަފުޅު. މި ވާހަކަފުޅުގައި ވެސް ފާހަގަކުރެއްވި ގޮތަށް ދީނީ ގޮތުން ރާއްޖޭގެ ހަމަ އެކި މަސައްކަތްތައް އަދި މަޝްރޫޢުތައް ކުރިއަށް ގެންދިއުމަށް މިވަނީ ހަމަޖެހިފަ. މީގެ ތެރޭގަ ހަމަ މި ޤުރުއާންގެ ޢިލްމު ކުރިއެރުމާ އަދި މީގެ އިތުރަށް ދީނަށް ރައްޔިތުންގެ މެދުގަ މިއޮތް ލޯބި، ކުޑަކުދިންގެ މެދުގަ މިއޮތް ލޯތްބާ އަދި މީގެ އިތުރުން ހަމަ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް ވެސް މި ދީނުގެ ކަންކަން މި ކިޔާދިނުމާ އަދި ޤުރުއާންގެ ޢިލްމު ދަސްކޮށްދިނުމަށްޓަކާ ސަރުކާރުން ރާވާފައިވާ ކަންކަން އެމަނިކުފާނު މިވަނީ މި ރިޔާސީ ބަޔާނުގަ ފާހަގަކުރައްވާފަ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ރިޔާސީ ބަޔާން ހަމަ ފާހަގަކުރެވިގެން ދިޔައީ، ރާއްޖޭގެ ހަމަ އެކި ދާއިރާތަކުން މުހިއްމު ކަންތައްތަކެއް ހިއްސާ ކުރެއްވި ރިޔާސީ ބަޔާނެއް ގޮތުގަ. އެގޮތުން، ޤައުމުގެ އެކި ސަރަހައްދުތައް ތަރައްގީ ކުރައްވަން އެމަނިކުފާނު ގެންގުޅުއްވާ ތަޞައްވުރު މިވަނީ ފާހަގަކުރައްވާފަ. ރާއްޖޭގެ ފަތުރުވެރިކަމުގެ ދާއިރާއާ އަދި މި ރާއްޖޭގެ މި އިޤްތިޞާދީ ދާއިރާއަށް ބެލިކަމުގަ ވީނަމަވެސް ހަމަ އެކި މަޝްރޫޢުތައް ކުރިއަށް ގެންދިއުމަށް ކުރިއަށް އޮތް ދުވަސްތަކަށް ބަހާލައިގެން ހަމަ ކުރިއަށް ގެންދިއުމަށް ނިންމަވާފައިވާކަން އެމަނިކުފާނު މިވަނީ ވިދާޅުވެފަ. ޚާއްޞަކޮށް ހަމަ މިއަހަރުގެ ތެރޭގަ ގިނަ މަޝްރޫޢުތަކެއް ފެށިގެން ކުރިއަށް ގެންދާނެ ކަމަށް މިވަނީ ވިދާޅުވެފަ. ދީނީ ގޮތުން ބަލާކަމުގަ ވާނަމަވެސް މިސްކިތްތައް ބިނާކުރުމާ، އިސްލާމީ މަރުކަޒުތައް ބިނާކުރުމާ އަދި ޤުރުއާނާ ބެހޭ މަރުކަޒުގެ މި ގޮފިތައް ރާއްޖޭގެ އެކި ސަރަހައްދުތަކަށް ޤާއިމްކުރުމަކީ ވެސް ހަމަ މުހިއްމު މަޝްރޫޢުތަކުގެ ގޮތުގަ މި ފާހަގަކުރައްވާފަ މިވަނީ. އަދި މީގެ އިތުރަށް ވެސް ހަމަ ކުރިއަށް އޮތް ތަނުގަ މި ތަފާތު އެކި މަޝްރޫޢުތައް ޚާއްޞަކޮށް ހަމަ ފާހަގަކޮށްލަން ޖެހޭ މިއަހަރުގެ ތެރޭގަ ހުޅުމާލޭގަ މި އެޅުމަށް ހަމަޖެހިފައިވާ މި ބޮޑު މިސްކިތުގެ މަސައްކަތް ވެސް ޢަމަލީ މަސައްކަތް ފެށިގެން ދާނެ ކަމަށް އުއްމީދު ކުރައްވާ ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ވިދާޅުވެފަ. ރާއްޖޭގެ އާބާދީއަށް ބަލާއިރުގަ އާބާދީގެ ބޮޑު އިންސައްތައެއް ދިރިއުޅެމުން މިދަނީ މާލެ ސަރަހައްދުގަ. ޚާއްޞަކޮށް ހަމަ މިހާރު ހުޅުމާލެއަށް ގިނަ ބަޔަކު ބަދަލުވަމުން އަންނަ އިރުގަ ހުޅުމާލެއަށް މިފަދަ ޖާގަ ހުރި މިސްކިތްތައް ބޭނުންވެގެން އެބަދޭ. އެހެންކަމުން، ހުޅުމާލޭގަ މިއަޅާ ބޮޑު މިސްކިތް ވެގެން ދާނީ އެ ސަރަހައްދަށް ދިމާވެފަ މިއޮތް މައްސަލައެއް ނޫނިޔާމު އެ ސަރަހައްދުގަ މިސްކިތްތައް މި ބޭނުންވެފަ ހުރި އަދަދަށް ބަލާއިރުގަ އެކަމަށް ހައްލު ލިބިގެންދާނެ ކަމެއް ގޮތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ސިފަކުރައްވާފަ މިވަނީ. އާދެ، ދެން ހަމަ މި އަޅުމެންނަށް މި ދީނީ ދާއިރާއިން ރައީސުލްޖުމްހޫރިއްޔާ ފާހަގަކުރެއްވި ކަންތައްތަކުގެ ތެރެއިން މި ޙައްޖުގެ މަތިވެރި އަޅުކަން އަދާކުރުމަށްޓަކާ ދިވެހި ޙައްޖާޖީންނަށް ލުއިފަސޭހަ ގޮތްތަކެއް ހޯއްދަވާދެއްވުމަށް ސަރުކާރުން މިދިޔަ މުއްދަތުގެ ތެރޭގަ ކުރައްވާފަ މަސައްކަތްތަކާ އަދި އޭގެ ނަތީޖާ މި އެމަނިކުފާނު ފާހަގަކުރެއްވި ހާއްސަ ގޮތެއްގަ މައްކާ ރޫޓް އިނިޝިއޭޓިވްގަ ރާއްޖެ ބައިވެރި ހިމެނުމާ އަދި ހަމަ އެހެންމެ މިއަހަރު ކުރިއަށް މިއޮތް ޙައްޖު މޫސުމަށް ނުވަތަ ޙައްޖުގެ އަޅުކަމަށް ތައްޔާރުވުމުގެ ގޮތުން އެންމެ ފުރަތަމަ ތައްޔާރީތައް ފުރިހަމަކުރި ގައުމުތަކުގެ ތެރޭގަ ރާއްޖެ ހިމެނިފަވާކަން އެމަނިކުފާނު ފާހަގަކުރެއްވި. މީގެ އިތުރުން ވެސް ހަމަ މި ޒަކާތާ ގުޅުންހުރި މުހިއްމު މަސައްކަތްތައް ކުރުމަށްޓަކާ ޒަކާތު ގާނޫނު ފުރަތަމަ ފަހަރަށް މި އެކުލަވާލާ އެ ގާނޫނަށް އަމަލު ކުރަން ފެށުމާ މީގެ އިތުރުން ވެސް ހަމަ ވަގުފް އިމާރާތްތަކާ ގުޅޭގޮތުން ވެސް ހަމަ މުހިއްމު މައުލޫމާތުތަކެއް އެމަނިކުފާނު ހިއްސާ ކުރައްވާފަވޭ. އާދެ، މި ރައީސުލްޖުމްހޫރިއްޔާގެ މި ރިޔާސީ ބަޔާނަށް ބަލާއިރުގަ، މި ރިޔާސީ ބަޔާނަކީ މި ހަމަ ވަރަށް ދިގު ރިޔާސީ ބަޔާނެއް ގޮތުގަ ފާހަގަކުރެވިގެން މިދަނީ. ރާއްޖޭގެ ހުރިހާ ދާއިރާއަކަށް ވެސް އިޤްތިޞާދީ ގޮތުންނާ އަދި މީގެ އިތުރުން އިޖްތިމާޢީ ގޮތުން ވެސް ހަމަ ފާހަގަކޮށްލެވޭ. ދިފާޢީ ދާއިރާއަށް ބެލިކަމުގަ ވީނަމަވެސް ހަމަ ސަރުކާރުން ގެންގުޅުއްވާ ތަޞައްވަރު ހާމަކުރެއްވުމަށްޓަކާ ހަމަ އެ ދާއިރާތަކުން ކުރިއަށް ގެންދިޔުމަށް ހަމަޖެހިފައިވާ މަސައްކަތްތައް އެމަނިކުފާނު މިވަނީ ހިއްސާ ކުރައްވާފަ. އެގޮތުން ހަމަ ދިފާޢީ ދާއިރާ މި ވަރަށް ހާއްސަ އިސްކަމެއް ދެއްވައިގެން މަސައްކަތްތައް ކުރައްވާނެ ކަމަށް މިވަނީ ވިދާޅުވެފަ. އެކި އެކި މި ޚިދުމަތް އިތުރަށް ފުޅާ ކުރުމަށްޓަކާ މިހާރު ކުރައްވަމުން ގެންދަވާ މަސައްކަތްތަކާ އަދި ކުރިއަށް ރާވާފަވާ ކަންތައްތަކުގެ މައުލޫމާތު އެމަނިކުފާނު މިވަނީ ރައްޔިތުންނަށް ހިއްސާ ކުރައްވާފަ. އޭގެ ތެރޭގަ ހަމަ ފާހަގަކޮށްލެވޭ އެމްއެންޑީއެފްގެ މި އެކި ބަހާތަކުގެ މި ޚިދުމަތްތައް ފުޅާކުރުމަށް ބޭނުންވާ ވަސީލަތްތައް ޤާއިމްކުރުމާ އަދި މީގެ އިތުރަށް މިހާތަނަށް އެ ވަސީލަތްތައް ޤާއިމް ކުރުމަށްޓަކާ ކުރެވިފައިވާ މަސައްކަތްތަކާ މި ހުރިހާ ކަންކަމުގެ ސަބަބުން ރާއްޖޭގެ މި ހުރިހާ ކަންކަމަކީ ވެސް ރާއްޖޭގެ މިނިވަންކަމާ އިސްތިޤްލާލު ދެމެހެއްޓުމަށްޓަކާ ކުރައްވާ މަސައްކަތްތައް. އެ ކަންތައްތަކަށް ޚާއްޞަ މަސައްކަތުގެ ގޮތުން ހަމަ މި ޤައުމީ މި ޚިދުމަތަކީ މި ފާހަގަކޮށްލެވޭ ޚިދުމަތެއް. އެގޮތުން މިހާރުވެސް ހަމަ އެމްއެންޑީއެފް މި ޤައުމިއްޔަތު މި ދިރުވާ އާލާކުރުމަށްޓަކާ ކުރިއަށް ގެންދާ މަސައްކަތުގެ ދަށުން ހަމަ މި ދެވަނަ މި ބެޗުގެ މަސައްކަތްތައް މިހާރު ހަމަ ކުރިއަށް ދާކަން ފާހަގަކޮށްލެވޭ. ޓްރެއިނިންތައް ފަށާގެން ކުރިއަށް ދާއިރުގަ އަމާޒަކީ މި ދައުރުގެ ތެރޭގަ 1000 ކުދިން މި ދާއިރާއަށް ތަމްރީންކޮށް ނެރުންކަން ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ވިދާޅުވެފައި. ދެން އަޅުމެން ހަމަ މި ދަނީ ރިޔާސީ ބަޔާނުގަ ރައީސުލްޖުމްހޫރިއްޔާ ފާހަގަކުރެއްވި ކަންތައްތަކަށް ހަމަ އަލިއަޅުވާލަމުން. އެގޮތުން ކުރިންވެސް އަޅުމެން މި ފާހަގަކޮށްލި ގޮތަށް ހަމަ މި ދީނީ ދާއިރާއިން އެމަނިކުފާނުގެ ރިޔާސީ ބަޔާން ފެއްޓެވިއިރު، ދީނީ ދާއިރާއިން ވަރަށް މުހިއްމު މި އަޅުކަމެއް ކަމުގަވާ ޙައްޖުގެ މަތިވެރި އަޅުކަން އަދާކުރާ މި ޙައްޖުވެރިން، ދިވެހި ޙައްޖުވެރިންނަށް ފަސޭހަކުރުމަށްޓަކާ ކުރައްވާ މަސައްކަތްތަކާ އަދި ހަމައެހެންމެ ޒަކާތުގެ ދާއިރާ ކުރިއެރުމަށްޓަކާ ކުރައްވާ ކަންތައްތަކާ ގުޅޭގޮތުން އެމަނިކުފާނު ހިއްސާކުރެއްވި އެ މައުލޫމާތުތައް މިހާ ހިސާބުން އަޅުމެން ގެނެސްދޭން. އިސްލާމީ އުއްމަތުގެ އެންމެ ބޮޑު ޖަމާޢީ އަޅުކަން ކަމުގަވާ ޙައްޖުގެ މަތިވެރި އަޅުކަން ފުރިހަމަ ކުރުމަށް ފުރަ އިތުރު މައްކާއަށާ މާތްވެގެންވާ މަދީނާއަށް ދަތުރުކުރާ ޙައްޖާޖީންނަށް ލުއިފަސޭހަ ގޮތްތަކެއް މެދުވެރިވެފަ ނެތުމަކީ، ދިވެހި ޙައްޖާޖީންނަށް އެތައް ވޭނެއް ތަކުލީފެއް އުފުލަން ޖެހޭތާ ޒަމާންތަކެއް ފާއިތުވި ކަމެއް. ނަމަވެސް، ޙައްޖާޖީންގެ ލުއިފަސޭހައަށްޓަކާ ސައުދީ ސަރުކާރުން ތަޢާރަފްކުރެއްވި މައްކާ ރޫޓް އިނިޝިއޭޓިވްގެ ދާއިމީ މެމްބަރުކަން އަށްވަނަ ލިބުނު ޤައުމު ގޮތުގަ ދިވެހިރާއްޖެ ހަމަޖެހި، ދިވެހި ޙައްޖާޖީންނަށް ރާއްޖޭގެ ތާރީހުގަ ވެސް ދުވަހަކު ލިބިފާ ނެތްހާ ޒަމާނީ ފަސޭހަތައް ވަނީ ތަނަވަސް ކުރެވިފަ. މިކަމަށްޓަކާ ދިވެހި ސަރުކާރުގެ ނަމުގަޔާ، ދިވެހި ރައްޔިތުންގެ ނަމުގަޔާ، އަޅުގަނޑުގެ އަމިއްލަ ނަމުގަ، ސައުދީ އަރަބިއްޔާގެ ވަލީއުލް އަމްރު، ދެ ޙަރަމްގެ ޚާދިމް ރަސްގެފާނު ސަލްމާން ބިން ޢަބްދުލް ޢަޒީޒަށް އަދި ވަލީ ޢަހުދު މުޙައްމަދު ބިން ސަލްމާން ބިން ޢަބްދުލް ޢަޒީޒަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކީ ޝުކުރު ދަންނަވަން. ހަމައެހެންމެ މިނާގަ ޒަމާނުއްސުރެ ދިވެހިންނަށް ލިބެމުން އައި ސީ ކެޓަގަރީގެ ޚިދުމަތް ބީ ކެޓަގަރީއަށް މަތިކޮށް، އެތައް ގޮތަކުން ޚިދުމަތްތައް ފުޅާކުރެވިފަވާނެ. މީގެ އިތުރަށް، މައްކާއާއި މަދީނާއަށް ބަހުގަ ކުރަމުން އައި ދިގު ދަތުރު ފުރަތަމަ ފަހަރަށް އެއާ ކޮންޑިޝަން ހައި ސްޕީޑް ރޭލްގަ ކުރަން ފަށާފަވާނެ. ނަތީޖާއެއް ގޮތުން، ދަތުރު ފަސޭހަވުމުގެ އިތުރުން، ދަތުރުގެ ވަގުތު 7 ގަޑިއިރުން 2 ގަޑިއިރަށް މިހާރު ވަނީ ކުރުވެފަ. ހަމައެއާއެކު، ޙައްޖުގެ އަޅުކަމުގެ ތެރޭގަ ޙައްޖުވެރިންނަށް ހިލޭ ބޭސްފަރުވާ ޚިދުމަތް ލިބޭނެ އިންތިޒާމް ވާނީ ހަމަޖައްސާފަ. އަދި ޙައްޖުވެރިންގެ ޞިއްޙީ ރައްކާތެރިކަން ކަށަވަރު ކުރުމަށްޓަކާ، ސައުދީ އަރަބިއްޔާގެ ހޮސްޕިޓަލަކާއެކު އެއްބަސްވުމެއް ޤާއިމްކޮށް، ޙައްޖުވެރިން ތިބޭ ހޮޓަލުގަ ފެންވަރު ރަނގަޅު މެޑިކަލް ކްލިނިކެއްގެ ޚިދުމަތް ދޭން ވެސް މިހާރު ވަނީ ފަށާފަ. މި ހުރިހާ ބަދަލެއް ގެނެސް، ޚިދުމަތުގެ ފެންވަރު އެތައް ގުނައަކުން މަތިކޮށްފަ ވަނީ ޙައްޖަށް ދާ މީހުން އަތުން ކުޑަވެސް އިތުރަށް އެއްޗެއް ނެގުމަކާ ނުލާކަން ފާހަގަކޮށްލަން. މި ސަރުކާރުން ދިވެހީންގެ ޙައްޖުގެ އަޅުކަމުގެ ކަންކަން ވީހާވެސް އަވަހަށް ފުރިހަމަ ކުރުމަށް ވަރަށް ބޮޑު އިސްކަމެއް ދެން. މިއަހަރުގެ ޙައްޖާ ގުޅޭ ކަންކަން ސައުދީ އަރަބިއްޔާގަ އެންމެ ފުރަތަމަ 100% ފުރިހަމަ ކުރި އަށް ގައުމުގެ ތެރޭގަ ދިވެހިރާއްޖެ ހިމެނޭކަން އުފަލާއެކު ދަންނަވަން. މީގެ ތެރޭގަ މައްކާޔާ މަދީނާގަ ހުރުމަށް އަދި ގުޅިފައިވާ އެހެން ކަންކަން ވެސް ވަނީ ފުރިހަމަ ކުރެވިފަ. އިސްލާމް ދީނުގަ ޒަކާތް ޝަރުޢު ކުރައްވާފައިވާ މަޤްޞަދުތައް ޙާޞިލް ކުރެވޭނެހެން، ދިވެހިރާއްޖޭގަ ޒަކާތް ދެއްކުމަށް، ޒަކާތް ބަލައިގަތުމާ، ޒަކާތު ގޮތުގަ ލިބޭ މުދަލާ ފައިސާ ބެހުމުގެ ކަންކަން ހިންގާ ބެލެހެއްޓުން ހަރުދަނާ ކުރުމަށްޓަކާ، ރާއްޖޭގެ ތާރީހުގަ ފުރަތަމަ ފަހަރަށް ޒަކާތުގެ ޤާނޫނެއް މިހާރު ވަނީ ވުޖޫދު ކުރެވިފަ. މިއީ އެތަކެއް އަހަރެއްގެ ދިގު އިންތިޒާރެއްގެ ނިމުން. އަދި މިއީ ރާއްޖޭގަ ދީނީ ކަންކަން ހަރުދަނާކޮށް ކުރިއެރުމުގަ ލިބުނު ވަރަށް ބޮޑު ކާމިޔާބެއް. ޒަކާތުގެ ނިޒާމް ހަރުދަނާ ކުރުމަށް މި ސަރުކާރުން ކުރަން ފައްޓާފަ މަސައްކަތުގެ ސަބަބުން، ޒަކާތުގެ ނިޒާމަށް ރައްޔިތުންގެ އިތުބާރު ބޮޑުވެ، ޒަކާތު ގޮތުގަ ދައްކާ ފައިސާ ދަނީ އިތުރުވަމުން. މިގޮތުން ނިމިދިޔަ އަހަރު 107,205,043 ރުފިޔާ ޒަކާތު ގޮތުގަ ވަނީ ދައްކާފަ. މިއީ ވޭތުވެދިޔަ ފަސް އަހަރު ވެސް އެންމެ ގިނައިން ޒަކާތް ދެއްކި އަހަރު. މި އަޅުމެން ދެންމެ މި ގެނެސްދިން ބައިގަ ރައީސުލްޖުމްހޫރިއްޔާ އަލިއަޅުވާލައްވާފަ ވަނީ ހަމަ މި ޙައްޖުގެ މި އަޅުކަން މި ދިވެހިންނަށް ފަސޭހަކަމާއެކު ކުރިއަށް ގެންދިއުމަށްޓަކާ ސަރުކާރުން ކުރައްވާފަ މަސައްކަތްތަކާ އަދި ހަމައެހެންމެ ޒަކާތުގެ ދާއިރާ ކުރިއެރުމަށް މިދިޔަ މުއްދަތުގެ ތެރޭ ކުރެވުނު މަސައްކަތްތަކާ އިތުރަށް ރާވާފަ ކަންތައްތަކާ، ބައެއް ކަންތައްތަކާ ގުޅޭގޮތުން. ދެން އޭގެ އިތުރަށް ދީނުގެ މި ދާއިރާއަށް ފަހު ރައީސުލްޖުމްހޫރިއްޔާ ދެން އަލިއަޅުއްވާލެއްވީ މި ގައުމިއްޔަތުގެ ދާއިރާ، ގައުމިއްޔަތުގެ ދާއިރާއިން ވެސް ހަމަ މި ދިވެހިންނަކީ އިހުތިރާމް އަދާކުރުމުގެ، މި ގައުމީ މި އިހުތިރާމް އަދާކުރުމާ އިހުތިރާމް ލިބިގަތުމާ ގުޅޭގޮތުން ހަމަ މުހިއްމު މަސައްކަތްތަކެއް ކުރިއަށް އޮތް ތަނުގަ މި އަހަރު ޚާއްޞަ ގޮތެއްގަ ޚާއްޞަ ހަރަކާތްތަކެއް ފެށިގެން ދާނެކަން ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ފާހަގަކުރައްވާފަ. އެހެން އާދެ، މި އަދި ގައުމީ ދިފާއީ ބާރުގެ މި ދިފާއީ ބާރުގެ މި ޚިދުމަތްތައް އިތުރަށް ހަރުދަނާ ކުރުމަށްޓަކާ އިތުރު މަސައްކަތްތަކެއް ވެސް މި އަހަރު ތެރޭގަ އަދި މި ދައުރުގެ ތެރޭގަ ވެސް ކުރިއަށް ގެންދަވާނެ ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ވިދާޅުވެފަ. ދެންމެ ނިޝާނެ ފާހަގަކުރި ގޮތަށް ރާއްޖޭގަ މި ގައުމުގެ މި ކަންކަން، ގައުމިއްޔަތުގެ ކަންކަން އިތުރަށް ދިރުވާ އާލާ ކުރުމަށްޓަކާ ކުރަމުން އަންނަ މަސައްކަތްތަކުގެ ދަށުން މިހާތަނަށް ކުރެވިފައިވާ މަސައްކަތުގެ ތަފްސީލް ވެސް ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ހިއްސާ ކުރައްވާފަ. އަދި މީގެ އިތުރުން ގައުމީ ދިފާއީ ދާއިރާއަށް ބަލާކަމުގަ ވާނަމަ، އެންމެ ބޮޑު މަނަވަރު މިހާތަނަށް ރާއްޖެ ގެނެވުނު އެއީ ތުރުކީވިލާތުގެ އެހީގެ ދަށުން މި ގެނެވުނު މަނަވަރުގެ މި އޮޕަރޭޝަން ފެށުނު ވާހަކަޔާ އަދި މީގެ އިތުރަށް މި އަހަރު ތެރޭގަ ވެސް އިތުރު އުޅަނދުތަކެއް އޮޕަރޭޝަނަށް ނެރެވޭނެ ވާހަކަތައް ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ހިއްސާ ކުރައްވާފަ. އަދި ކުރިއަށް އޮތް ތަނުގަ ވެސް ގާބިލުކަން އިތުރު ކުރުމަށްޓަކާ އިތުރު މަސައްކަތްތައް ކުރެވިގެން ދާނެ ކަމަށް އެމަނިކުފާނު މިވަނީ ވިދާޅުވެފަ. އަދި ސިފައިންގެ ގާބިލުކަން އިތުރު ކުރުމަށްޓަކާ ވެސް އިތުރު މަސައްކަތްތަކެއް މި އަހަރު ތެރޭގަ ކުރިއަށް ގެންދަވާ، މި އޭވިއޭޝަން އެކި އެކި ޕޯޓްތަކަކީ ވެސް ހަމަ މި ބެލެހެއްޓޭ ތަންތަނުގެ ގޮތުގަ މި ވަކި އުސޫލެއްގެ ދަށުން ބެލެހެއްޓޭ ތަންތަނުގެ ގޮތުގަ ހެދުމަށްޓަކާ ކުރިން އޭވިއޭޝަން ސެކިއުރިޓީގެ ގޮތުގަ މިއޮތް މި މުއައްސަސާ ބަދަލުކޮށް، އޭވިއޭޝަން އެންޑް ޕޯޓް ސެކިއުރިޓީގެ ގޮތުގަ ނަމަ ބަދަލުކޮށް، އެ ޒިންމާތައް ވެސް އެފަރާތްތަކާ މި ހަވާލުކޮށްފަވާކަން ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ހިއްސާކުރައްވާފަ. އަދި މީގެ އިތުރުން ހަމަ ޤައުމީ ގޮތުން ބަލާކަމުގަ ވާނަމަ ތަފާތު އެކި މަސައްކަތްތައް މި ދައުރުގެ ތެރޭގަ ކުރިއަށް ގެންދެވޭނެ ކަމަށް އެމަނިކުފާނު މިވަނީ ވިދާޅުވެފަ. އާދެ، ދެން މި އަޅުމެން ހަމަ މި މައުލޫމާތުތައް ގެނެސްދެމުންދާއިރު ހަމަ ވަކިވަކި މި ރައީސުލްޖުމްހޫރިއްޔާ ފާހަގަކުރެއްވި ދާއިރާތަކަށް އަޅުމެން އަލިއަޅުވާލަމުން މިދަނީ މި ކަވަރޭޖުގެ މި ބައިގަ. ދެން އެގޮތުން މި އަޅުމެންނަށް ހަމަ މި ކުރިންވެސް ފާހަގަކޮށްލި ގޮތަށް ގައުމިއްޔަތާ ގުޅޭ ގޮތުން މި ރައީސުލްޖުމްހޫރިއްޔާ ހިއްސާކުރައްވާފައިވާ މައުލޫމާތުތަކުގެ ތެރެއިން ހަމަ މި ކުރިއަށް އޮތް މަޖިލީހުގެ މިއަހަރުގެ ތެރޭގަ އިތުރު ދެ ބިލެއް ފާސްކުރައްވާނެކަން އެމަނިކުފާނު ވަނީ ފާހަގަކުރައްވާފަ، މަޖިލީހުން ހުށަހަޅުއްވާނެކަން. އަދި ދެން މީގެ އިތުރަށް ވެސް ހަމަ މި އިދުހަމް ތި ފާހަގަކޮށްލި ގޮތަށް ހަމަ ގައުމީ ދިފާއީ ބާރުގެ ކަންކަން ހަރުދަނާކޮށް، މި ސަލާމަތާ ގުޅުންހުރި ދާއިރާއިން ކުރައްވާނެ މުހިއްމު މަސައްކަތްތަކަށް އަލިއަޅުއްވާލައްވާ އެމަނިކުފާނު ވަނީ އެގޮތުން ހަމަ މި ސަލާމަތީ ބާރުތައް މި އިތުރަށް ވަރުގަދަ ކުރުމަށްޓަކާ ކުރެވިފައިވާ މަސައްކަތްތަކަށް އަލިއަޅުއްވާލައްވާ އެ ދާއިރާއިން ކުރިއަށް އޮތް ތަނުގަ ކުރައްވާނެ ކަންތައްތަކަށް ވެސް އެމަނިކުފާނު ބައްލަވާލައްވާ. މި ރައީސުލްޖުމްހޫރިއްޔާ ވެރިކަމާ ހަވާލުވެވަޑައިގެން އެންމެ ފުރަތަމަ ވެސް މި ދެއްކެވި ވާހަކަ. ވާހަކަފުޅުގަ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވިގެން ދިޔައީ، ދިވެހި ޤައުމިއްޔަތު ދިރުވާ އާލާ ކުރުމަށްޓަކާ އެމަނިކުފާނު ވަރަށް މަސައްކަތް ކުރައްވަން ބޭނުންފުޅުވާ ކަމަށް ވިދާޅުވެފަވަނީ. އެގޮތުން ހަމަ ވަކި ވުޒާރާއެއް އުފައްދަވާ އެ މަސައްކަތްތައް ވެސް ފެށިގެން ކުރިއަށް ދާއިރުގަ ތަރިކަ ހިމާޔަތް ކުރުމަށްޓަކާ ވެސް މަސައްކަތްތައް ކުރެވިގެން ދާނެ ކަމަށް އެމަނިކުފާނު ވަނީ ވިދާޅުވެފަ. އެގޮތުން ރައްޔިތުންގެ މަޖިލީހަށް މި ނިޝާން ވެސް ދެންމެ ފާހަގަކުރި ގޮތަށް ރައްޔިތުންގެ މަޖިލީހުގެ މި ދައުރުގެ ދެވަނަ ދައުރަށް ދެއްތޯ މި ދެ ބިލެއްގެ މަސައްކަތް ހުށަހެޅޭނެ ކަމަށް އެމަނިކުފާނު މިވަނީ ވިދާޅުވެފަ. އާދެ، ދެން މި ދިފާއީ ދާއިރާއިން ފާހަގަކުރެއްވި ކަންތައްތަކަށް ބަލާލާއިރުވެސް ހަމަ މި ޝަވިޔަނި ފުނަދޫގަ އެއާ ސްޓޭޝަނެއް މިއަހަރު ބޭނުންކުރަން ފަށާނެކަން ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ފާހަގަކުރައްވާފަ. އެތަން ތަރައްގީކުރުމުގެ މަސައްކަތް ކުރަމުންދާނެކަން. އަދި މީގެ ކުރިން އައްޑޫ ސިޓީގަ ނުވަތަ މި ދެކުނުގަ މި އެއާ ސްޓޭޝަން ގާއިމްކުރެވި ޚިދުމަތް ދެމުން ދާކަން އެމަނިކުފާނުގެ ވާހަކަފުޅުގަ ވަނީ ފާހަގަކުރައްވާފަ. މިހާ ހިސާބުން މި ގައުމީ ދިފާއީ ބާރު ކުރިއެރުވުމަށްޓަކާ ކުރެއްވާނެ މަސައްކަތްތަކާ ގުޅޭގޮތުން ރައީސުލްޖުމްހޫރިއްޔާ މުހިންމު މައުލޫމާތުތަކެއް ހިއްސާ ކުރައްވާފަވާއިރު، އާދެ، ގައުމީ ތަރިކަ ރައްކާތެރި ކުރުމަށްޓަކާ އެމަނިކުފާނު ވާހަކަތައް ދައްކަވާފަވާއިރުގަ މިހާ ހިސާބުން އަޅުގަނޑުމެން މި ބަލާލަނީ މި ވާހަކަތަކަށް. އިސްލާމް ދީނުގެ މަތިވެރި ހިދާޔަތަށް ނަޞްރު ދިނުމާއެކު، ދިވެހި ޤައުމިއްޔަތު ދިރުވާ އާލާކުރުމުގެ ގޮތުން، ދިވެހީންގެ މި ރާއްޖޭގެ ދިވެހީންގެ ހަނދާންތައް އެއްކުރުމާއެކު، ދިވެހި ތަރިކައިގެ ޚާއްޞަ ސިފަތައް ހޯދުމާ، މުޅި ރާއްޖެ ޝާމިލްވާނެހެން ތަރިކަވެރީން އުފެއްދުމުގެ މަސައްކަތް ފަށާ، ދިވެހި ބަހާ ސަޤާފަތާ ތަރިކައިގެ ދާއިރާގެ އަސާސީ މަފްހޫމްތައް އާއްމުކޮށް، ދިވެހިރާއްޖޭގެ ތާރީހުގަ ވެސް ފުރަތަމަ ފަހަރަށް ތަރިކައިގެ ދާއިރާގެ ޢިލްމީ މުޖްތަމަޢެއް ޤާއިމްކުރުމުގެ މަސައްކަތް ފަށާ، އެ ދާއިރާއިން 50 ދިރާސާވެރިން އެކުލެވޭނެހެން ދިރާސާ މަސައްކަތްތަކެއް ވަނީ ފެށިފަ. ހަމަ އެއާއެކު، ދިވެހި ތަރިކައިގެ ޤައުމީ މަޝްރޫޢުތައް ފަރުމާކޮށް، ހާއަލިފު އުތީމުގަޔާ، ތަކަންދޫގަޔާ، ބާރަށުގަ މަސައްކަތް ދަނީ ކުރިއަށް. މީގެ އިތުރުން، ދިވެހި ޒަމާންވީ ރަށްވެހިކަމުގެ ޙަޟާރަތުގެ ހައިސިއްޔަތު ދުނިޔޭގެ ގައުމުތަކުގެ މެދުގަ ޝަރަފްވެރިކުރުމުގެ ގޮތުން، ޔުނެސްކޯ ދުނިޔޭގެ ތަރިކައިގެ ލިސްޓުގަ ދިވެހި ހިރިގަލުގެ މިސްކިތްތަކާ ގަލުވަޑާން ދަފްތަރު ކުރުމަށް ކުރަންޖެހޭ ދިރާސާ މަސައްކަތް ފުރިހަމަކޮށް، ނޮމިނޭޝަން ފައިލް ނުވަތަ ޑޮޒިއަ މިހާރު ވާނީ ޔުނެސްކޯގެ ވޯލްޑް ހެރިޓޭޖް ސެންޓަރަށް ހުށައަޅާފަ. އަދި ރާއްޖޭގެ ތާރީހުގަ ފުރަތަމަ ފަހަރަށް ބިނާކުރެވޭ އިންޓަރެކްޓިވް އިމާސިވް މިއުޒިއަމްގެ މަސައްކަތް އުސްގެކޮޅާ އެގެކޮޅު ހުރި ސަރަހައްދުގަ މިހާރު ކުރަމުން އެދަނީ. އިރާދަކުރެއްވިޔާ، މިއަހަރު ތެރޭ މި ތާރީހީ ޑިޖިޓަލް ދާރުލްއާސާރު ހުޅުވާނަން. ހަމައެއާއެކު، ދިވެހިރާއްޖޭގެ ނެތެމުންދާ ސަޤާފަތާ ފަންނުތައް ދިރުވާ އާލާކޮށް، ދިވެހީންގެ ތަރިކަޔާ ސަޤާފަތާ ދިވެހީންގެ އައިޑެންޓިޓީ ރައްކާތެރިކަމާއެކު އަންނަން އޮތް ޖީލުތަކަށް ފޯރުކޮށްދިނުމަށްޓަކާ، ތުނޑުކުނާ ވިޔުމަށް، ތިލޭރުކަމަށް، ސާންތި ވިޔުމަށް، މާވަޑިކަމަށް، ލިޔެލާ ޖެހުމަށް، ކަސަބުގަތުމަށް، ފޭލި ވިޔުމަށް، ފަނާ ރުކުފަތި އަދި ސަޓާއިން ތަކެތި ވިޔުމުގެ ޤައުމީ ސަނަދުގެ ލެވެލް 3ގެ ނެޝަނަލް އޮކިއުޕޭޝަނަލް ކޮމްޕިޓެންސީ ސްޓޭންޑަޑަށް އެއާ ގުޅޭ ޓްރޭނިން ޕެކޭޖު ހެދުމުގެ އަމަލީ މަސައްކަތް ވަނީ ފެށިފަ. މީގެ އިތުރުން ބާ ތުޅާދޫގަ ލިޔެލާ ޖެހުމުގެ ހުނަރު ދަސްކޮށްދޭ ތަމްރީނު މަރުކަޒެއް ޤާއިމް ކުރުމަށް، ދާ ރިނބުދޫގަ އަތްތެރި މަސައްކަތް ދަސްކޮށްދޭނެ ތަމްރީނު މަރުކަޒެއް ޤާއިމް ކުރުމަށް، އަދި ގާފްދާލް ގައްދޫގަ ތުނޑުކުނާ ވިޔުމާ ބެހޭ މަސައްކަތް ދަސްކޮށްދޭނެ ތަމްރީނު މަރުކަޒެއް ޤާއިމް ކުރުމުގެ މަސައްކަތް މިއަހަރު ފެށިގެން ދާނެ. ބިނާތަކާ އިމާރާތްތަކީ ތަރިކައިގެ މާއްދީ ބައި. ހަމައެހެންމެ ތަރިކައިގެ މާނަވީ ބައި އިއާދަކުރުމަށް ވެސް މިއަހަރު މަސައްކަތްތަކެއް ކުރަން ވަނީ ހަމަޖެހިފަ. މިގޮތުން ޚާއްޞަ ސަމާލުކަމެއް ދޭނެ އެއްދާއިރާއަކީ ދިވެހިންގެ މާތް އަޚްލާގާ އަދަބުވެރި ގޮތްތައް. މި ސިފަތައް ގެއްލި ދިޔަ ނުދިނުމަށްޓަކާ ދިވެހިންގެ ރީތި އުޅުމާ ގުޅުން އިއާދަކޮށް ތަރައްގީ ކުރުމުގެ ޤައުމީ ތަޞައްވުރެއް އެކުލަވާލާ، އިޙްތިރާމް އަދާކުރުމުގެ ޤައުމީ މަޝްރޫޢެއް މިއަހަރު ފަށާ، އިޙްތިރާމް ކުރުމުގެ ސިފަ އަށަގެންނެވުމުގެ ޤައުމީ ކެމްޕޭނެއް މުޅި ރާއްޖޭގަ އިރާދަކުރެއްވިޔާ ކުރިއަށް ގެންދާނެ. ކުރަމުން ގެންދަވާ ކަންތައްތަކާ ގުޅޭ ގޮތުން ރައީސުލްޖުމްހޫރިއްޔާ ހިއްސާކުރެއްވި ބައެއް މައުލޫމާތުތައް. ދެން ދިފާއީ ދާއިރާއަށް ބަލާލާއިރު، ދިފާއީ ދާއިރާއަށް ވެސް ވަރަށް ޚާއްޞަ އިސްކަމެއް ދެއްވައިގެން މަސައްކަތްތަކެއް ކުރައްވަމުން ގެންދަވާކަން ރައީސް ވަނީ މި ރިޔާސީ ބަޔާނުގައި އިއުލާން ކުރައްވާފަ. އެގޮތުން ހަމަ އަޅުމެން ކުރިން ވެސް ފާހަގަކޮށްލި ފަދައިން ހަމަ މިހާރު ގައުމީ ދިފާއީ ބާރުގެ ވައިގެ ބާރު އުފައްދަވާ އެ ބާރުގެ ތެރެއިން މި ސަލާމަތާ ރައްކާތެރިކަން ކަށަވަރު ކުރުމުގެ މަސައްކަތްތައް ކުރަމުންދާއިރު، މިވަގުތު އައްޑޫ ސިޓީގަ ގާއިމްކުރެވިފަވާ ވައިގެ ސްޓޭޝަންގެ އިތުރުން އިތުރަށް ރާއްޖޭގެ އުތުރުގަ ށަވިޔަނި ފުނަދޫގަ ވައިގެ ސްޓޭޝަނެއް ތަރައްގީ ކުރުމުގެ މަސައްކަތް ކުރަމުންދާކަން ރައީސް ވަނީ ފާހަގަކުރައްވާފަ. އަދި މި ދުވަހު ކުރިންވެސް ފާހަގަކޮށްލި ގޮތަށް މިހާރު އޭވިއޭޝަން ސެކިއުރިޓީ ކޮމާންޑުގެ ގޮތުގަ ރާއްޖޭގެ އެއާޕޯޓްތަކުގެ ސަލާމަތީ ކަންކަން ބަލަހައްޓާ ޔުނިޓް ނުވަތަ އެ އިދާރާ މި ކުރިއަށް އޮތް ތަނުގަ މި އެއާޕޯޓްތަކުގެ އިތުރުން ހަމަ މި ކަނޑުގެ ބަނދަރުތައް ނުވަތަ ދެން މި ހިމެނޭ ބަނދަރުތައް ހިމެނޭ ގޮތަށް ސަލާމަތީ ކަންކަން ބެލެހެއްޓުމަށްޓަކާ އެ އިދާރާގެ ތެރޭގަ ހިމަނުއްވައިގެން މަސައްކަތް ކުރައްވާނެކަން ރައީސް ވަނީ ފާހަގަކުރައްވާފައި. އާދެ، މިހާރު ހަމަ މި ބަދަލުތައް ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ގެންނަވާފަ. އެހެން ހަމަ ކުރިއަށް އޮތް ތަނުގަ އޭގެ ފައިދާތައް ލިބިގެން ދާނެ ކަމަށް އެމަނިކުފާނު ވަނީ ވިދާޅުވެފަ. އަދި މީގެ އިތުރަށް އެ ފަރާތްތަކަށް މި ބޭނުންވާ ވަސީލަތްތައް ހޯދަދިނުމަށްޓަކާ ވެސް މިހާރު ސަރުކާރުން މަސައްކަތް ކުރައްވަމުން ގެންދަވާކަން ރައީސް މިވަނީ ފާހަގަކުރައްވާފަ. ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވެފަ މި ވަނީ މި އެންމެ ބޮޑު މަނަވަރު މިހާތަނަށް ރާއްޖޭގެ ދިފާއީ ބާރުގަ ގެންގުޅޭ އެންމެ ބޮޑު މަނަވަރު މިހާރު އޮޕަރޭޝަނަށް ގެނެވިފަ ވާކަމަށް. އަދި މީގެ އިތުރަށްވެސް ހަމަ އޮސްޓްރޭލިއާގެ އެހީގަ މި ފޯރުކޮށްދޭ މި މަނަވަރުވެސް އޮޕަރޭޝަނަށް ގެނެވޭނެ ކަމަށް އެމަނިކުފާނު މިވަނީ ވިދާޅުވެފަ. މީގެ އިތުރަށްވެސް ހަމަ 17 އުޅަނދެއް މިހާރު ޚިދުމަތަށް ނެރެފަ ވާކަން ރައީސް މިވަނީ ފާހަގަކުރައްވާފަ. ކުރިން އޮތް ތަނުގަވެސް ހަމަ މި ޚިދުމަތްތައް އިތުރަށް ފުޅާކުރުމަށްޓަކާ ރާއްޖެއަށް މި ބޭނުންވާ ވަސީލަތްތައް އިތުރުކޮށް، ރާއްޖޭގެ މި ކަނޑުގެ ސަރަހައްދާ އަދި ވައިގެ ސަރަހައްދު ހިމާޔަތްކުރުމަށްޓަކާ ގިނަ މަސައްކަތްތަކެއް ކުރައްވާނެ ކަމަށް އެމަނިކުފާނު މިވަނީ ވިދާޅުވެފަ. މި ގައުމުގެ މި ސިޔާދަތާ މިނިވަންކަން ދެމެހެއްޓުމަށްޓަކާ ކުރައްވަމުން ގެންދަވާ މަސައްކަތްތަކެއް ގޮތުގަ ހަމަ ފާހަގަކުރެވިގެން ދަނީ. އެމަނިކުފާނު ނިންމަވާ ކޮންމެ ނިންމެވުމެއްގަވެސް އެންމެ ބޮޑަށް އިސްކަން ދެއްވާނީ ރާއްޖޭގެ މި ގައުމިއްޔަތު މި ކުރިއެރުމަށްޓަކާ އަދި ރާއްޖޭގެ މި އަސްކަރިއްޔާ އިތުރަށް މި ވަރުގަދަ ކުރުމަށްޓަކާ މަސައްކަތްތައް ކުރެވުމަށް ކަމަށް އެމަނިކުފާނު މިވަނީ ވިދާޅުވެފަ. އަދި ހަމަ އެގޮތުން މި ފާއިތުވެދިޔަ ދުވަސްތަކަށް ބަލާކަމުގަ ވާނަމަ، އަސްކަރިއްޔާ އިތުރަށް މި ހަރުދަނާ ކުރުމަށްޓަކާ ކުރެވުނު މުހިއްމު ކަމެއް ގޮތުގަ ހަމަ ފާހަގަކުރެވިގެން މި ދަނީ މި ޑްރޯންތައް ގެނެސްގެން ރާއްޖޭގެ ކަނޑުގެ ސަރަހައްދު ބެލެހެއްޓުމުގެ މަސައްކަތްތައް ފެށުމަކީ ވެސް އެ މަސައްކަތް ވެސް ހަމަ މި ވަރަށް މި ފުޅާ ދާއިރާއެއްގަ މިހާރު ކުރިއަށްދާކަން ފާހަގަކޮށްލެވޭ. އެހެންކަމުން އަސްކަރިއްޔާ ގުޅޭގޮތުން މި ރައީސުލްޖުމްހޫރިއްޔާ މި ރިޔާސީ ބަޔާނުގަ ދެއްކެވި ވާހަކަފުޅު މިހާ ހިސާބުން ގެނެސްދޭނަން. ޝަރަފްވެރި ސިޔާދަތާ އަމިއްލަ މިނިވަންކަމާ އިސްތިޤްލާލް ދަމަހައްޓާ، ދިފާއީ ރައްކާތެރިކަން ކަށަވަރު ކުރުމުގަވެސް މުހިއްމު ކުރިއެރުންތަކެއް ވަނީ ހޯދިފަ. ޤައުމީ ދިފާއީ ބާރުގެ ހުރިހާ ދާއިރާގެ ފެންވަރު މަތިކުރުމަށް ވޭތުވެދިޔަ އަހަރު ގިނަގުނަ މަސައްކަތްތަކެއް ވަނީ ކުރެވިފަ. މިގޮތުން ކޯސްޓް ގާޑުގެ ޚިދުމަތް ދެގުނަ ކުރުމުގެ މަސައްކަތުގެ ތެރެއިން ތުރުކީ ވިލާތުގެ ސަރުކާރުން ދެއްވި ހިލޭ އެހީއެއް ގޮތުގަ ސިފައިންގެ ޚިދުމަތަށް މިހާތަނަށް ތަޢާރަފް ކުރެވުނު އެންމެ ބޮޑު އަސްކަރީ މަނަވަރު މިދިޔަ އަހަރު ޚިދުމަތަށް ނެރުނީ. އަދި ސިފައިން ހިންގާ މެރިޓައިމް ސެކިއުރިޓީ އޮޕަރޭޝަންތަކަށް، ސަރޗް އެންޑް ރެސްކިއު އޮޕަރޭޝަންތަކަށް ބޭނުންވާ އިންސްޕެކްޓަރ ކްރާފްޓް ހޯދުމުގެ މަސައްކަތް ފަށާ، އޭގެ ތެރެއިން ތިން އުޅަނދު މިހާރު ވަނީ ޚިދުމަތަށް ނެރެފަ. މިހާރު ތެރޭގަ އިރާދަކުރެއްވިޔާ އިތުރު 17 އުޅަނދު ޚިދުމަތަށް ނެރެވޭނެ. އަދި ދެ ހާބަ ކްރާފްޓް ޕެޓްރޯލް ވެސަލް ހޯދުމަށް ޖަޕާން ސަރުކާރުން ފައިސާގެ އެހީ ދިނުމަށް ވަނީ ނިންމާފަ. ހަމައެއާއެކު، ދިވެހިރާއްޖޭގެ ސަރަހައްދާ ޚާއްޞަ އިޤްތިޞާދީ ސަރަހައްދު ބެލެހެއްޓުމަށް އޮސްޓްރޭލިއާ ސަރުކާރުގެ އެހީގަ ހޯދާ މަނަވަރުވެސް މިހާރު އިރާދަކުރެއްވިޔާ ޚިދުމަތަށް ނެރެވޭނެ. މީގެ އިތުރުން، އެމްއެންޑީއެފްގެ އެއާކޯ ތަރައްގީކުރުމުގެ މަސައްކަތްވެސް މިދިޔަ އަހަރު ކުރިއަށް ގެންދެވުނު. މިގޮތުން، މިދިޔަ އަހަރު އެމްއެންޑީއެފްގެ ފުރަތަމަ އެއާ ސްޓޭޝަން އައްޑޫ ސިޓީގަ ޤާއިމްކޮށް ވަނީ ހުޅުވާފަ. އަދި އުތުރުގަ އެއާ ސްޓޭޝަނެއް ޤާއިމް ކުރުމަށްޓަކާ ށަވިޔަނި ފުނަދޫގަ ހަދަމުންދާ އެއާ ސްޓޭޝަންގެ މަސައްކަތް ނިންމާ، އިރާދަކުރެއްވިޔާ މިއަހަރު ބޭނުން ކުރަން ފަށާނަން. ހަމަ އެހެންމެ މިދިޔަ އަހަރު އެމްއެންޑީއެފްގެ މެރިން ކޯއަށް ވަނީ އެންމެ ޒަމާނީ އާމަޑް ވެހިކަލްތައް ހޯދާފަ. މިއަހަރު ތެރޭގަވެސް މެރިން ކޯގެ ޤާބިލްކަން އިތުރުކުރުމަށް ބޭނުންވާ އާލާތްތައް ހޯދާ، ވަސީލަތްތައް ޤާއިމްކުރުމަށް މަސައްކަތް ކުރިއަށް ގެންދެވޭނެ. ސިފައިންގެ ތަޢުލީމާ ތަމްރީނުތަކަށް، ތަމްރީންގެ ކަންކަން ކުރިއަރުވާ ތަރައްގީ ކުރުމަށް ކުރެވެމުންދާ މަސައްކަތުގެ ތެރެއިން ގިރިފުށި ބިން ހިއްކުމާ އުމްރާނީ ވަސީލަތްތައް ޤާއިމްކުރުމުގެ މަސައްކަތާ އެމްއެންޑީއެފްގެ އައްޑޫ ޓްރޭނިން ސެންޓަރު އިތުރަށް ތަރައްގީ ކުރުމުގެ މަސައްކަތް ވަނީ ފަށާފަ. މީގެ އިތުރުން، ކަޅުތޮއްކިލާ ކޮށީގަ އުމްރާނީ ބިނާގެ މުހިއްމު މަސައްކަތްތަކެއް މިހާރު ތެރޭގަ އިރާދަކުރެއްވިޔާ ފަށާނަން. ޤައުމީ ދިފާއީ ބާރުގެ ފަޔަރ އެންޑް ރެސްކިއުގެ ޚިދުމަތަށް އިމަޖެންސީ އޮޕަރޭޝަންގެ ޚިދުމަތަށް، ސިފައިންގެ އޮޕަރޭޝަނަލް ލޮޖިސްޓިކްސްއާ އެކޮމޮޑޭޝަންއާ އިދާރީ ހިންގުމުގެ ކަންކަން ހަރުދަނާ ކުރުމަށް ބޮޑެތި ކުރިއެރުންތަކެއް ގެންނަން ޖެހިފަވޭ. ރާއްޖޭގެ އެކި ކަންކޮޅުގަ ސިފައިންނަށް ބޭނުންވާ އިތުރު އުމްރާނީ ވަސީލަތްތައް ވެސް ޤާއިމް ކުރަން ޖެހޭ. ސިފައިންނަށް ބޭނުންވާ ތައުލީމާ ތަމްރީނު ދިނުމުގެ ނިޒާމަށް ޒަމާނީ ބަދަލުތަކެއް ވެސް ގެންނަން ޖެހޭ. އެކި ދާއިރާއިން ސިފައިންގެ ޤާބިލުކަން އިތުރުކުރުމުގެ ނިޒާމްތައް އެކުލަވާލަން ޖެހޭ. މި ހުރިހާ ކަމަކަށް ޚާއްޞަ އިސްކަމެއްދީ، މިއަހަރު ތެރޭ މި މަސައްކަތްތައް އިރާދަކުރެއްވިއްޔާ ކުރިއަށް ގެންދާނަން. ދިވެހިރާއްޖޭގެ ވިޔަފާރި ބަނދަރުތަކުގެ ސަލާމަތާ ރައްކާތެރިކަން ބަލަހައްޓާނެ ސަރުކާރުގެ އިދާރާއެއް މީގެ ކުރިން ނެތުމުގެ ސަބަބުން، ރާއްޖޭގެ ސަލާމަތާ ރައްކާތެރިކަން އެންމެ އެދެވޭ ގޮތުގަ ބެލެހެއްޓިފާ ނުވާކަމީ ފެންނަން އޮތް ހަގީގަތެއް. އެހެންކަމުން، މިކަން ނިމުމަކަށް ގެނެސް، މިނިސްޓްރީ އޮފް ޑިފެންސްގެ ދަށުން ހިނގަމުންދާ އޭވިއޭޝަން ސެކިއުރިޓީ ކޮމާންޑްގެ ނަން، އޭވިއޭޝަން އެންޑް ޕޯޓް ސެކިއުރިޓީ ކޮމާންޑްގެ ނަމަށް ބަދަލުކޮށް، އެ އިދާރާގެ މަސައްކަތްތަކުގެ ތެރެއަށް ވިޔަފާރި ބަނދަރުތަކުގެ ސަލާމަތާ ރައްކާތެރިކަން ބެލެހެއްޓުމުގެ މަސައްކަތް އިތުރުކޮށް، މާލެ ކޮމާޝަލް ހާބަރަށް، ހުޅުމާލެ އިންޓަރނޭޝަނަލް ޓާމިނަލަށް، ކުޅުދުއްފުށީ ރީޖަނަލް ޕޯޓަށް، ހިތަދޫ ރީޖަނަލް ޕޯޓުގެ ސަލާމަތީ ރައްކާތެރިކަން ބެލެހެއްޓުން ވާނީ ހަވާލުކޮށްފަ. އަދި މި ބަދަލާ ގުޅިގެން، އަލަށް އުފެދުނު އޭވިއޭޝަން އެންޑް ޕޯޓް ސެކިއުރިޓީ ކޮމާންޑަށް ބޭނުންވާ ވަސީލަތްތައް ސަރުކާރުން މިދަނީ ވަރަށް އިސްކަމެއް ދީގެން ހަމަޖައްސާދެމުން. އާދެ، އަޅުގަނޑުމެން ދެންމެ ތިބޭފުޅުންނާ ހިސާބަށް މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ ރާއްޖޭގެ ދިފާއީ ދާއިރާ އިތުރަށް ހަރުދަނާ ކުރުމަށްޓަކާ ކުރައްވަމުން ގެންދަވާ މަސައްކަތްޕުޅާ ގުޅޭގޮތުން މިއަދުގެ ރިޔާސީ ބަޔާނުގަ ފާހަގަކުރެއްވި މުހިއްމު ކަންތައްތައް. މި ކަވަރޭޖްގެ ތެރެއިން އަޅުގަނޑުމެން ހަމަ ރައީސުލްޖުމްހޫރިއްޔާގެ މި ރިޔާސީ ބަޔާނާ ގުޅޭގޮތުން ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުންނާ އަދި ހަމަ މި އިސް ބޭފުޅުން، މި ސަރުކާރުގެ އިސް ބޭފުޅުން ވެސް ދެކެވަޑައިގަންނަވާ ގޮތް ތިބޭފުޅުންނާ ހިސާބަށް ގެނެސްދިނުމަށްޓަކާ މަސައްކަތް ކުރަމުން ދާނަން. އެގޮތުން މިވަގުތު އަޅުގަނޑާ އެކުގަ ސްޓޫޑިއޯގަ ބައިވެރިވެވަޑައިގަންނަވަނީ މަނަދޫ ދާއިރާގެ މެމްބަރު ހުސްނީ މުބާރަކް އަދި މާފަންނު ދެކުނު ދާއިރާގެ މެމްބަރު އަބްދުﷲ ރިފާ. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ ދެބޭފުޅުންނަށް ވެސް. އަދި މި ރައީސުލްޖުމްހޫރިއްޔާގެ މިއަދުގެ ރިޔާސީ ބަޔާން ވެގެން ގޮސްފަ މިވަނީ ހަމަ 3 ގަޑިއިރަށް އެމަނިކުފާނު މި ރިޔާސީ ބަޔާން އިއްވާފަ މިވަނީ އެންމެ ގިނަ ވަގުތު މި ރިޔާސީ ބަޔާނެއް އިއްވި ވެރިއެއް ގޮތުގަ ހަމަ ފާހަގަކުރެވިގެން މި ދިޔައީ. ވަރަށް ގިނަ ކަންތައްތަކަށް އެމަނިކުފާނު އަލިއަޅުއްވާލެއްވި ޤައުމުގެ އެކި ދާއިރާތަކަށް. މި ޖުމްލަކޮށް އެމަނިކުފާނު މި ދެއްކެވި ވާހަކަފުޅުތަކުގެ ތެރެ، ވާހަކަފުޅަށް ބަލާއިރުގަ މި ރިޔާސީ ބަޔާނާ ގުޅޭގޮތުން ކޮބައިތޯ މެމްބަރުން ދެކެވަޑައިގަންނަވާ ގޮތަކީ؟ އާދެ، ޝުކުރިއްޔާ އިނގޭތޯ. އާދެ، ތި ވިދާޅުވިހެން މިއަދު މި ވެގެން ދިޔައީ މިހާތަނަށް ރައީސަކު ދެއްވި އެންމެ ދިގު އަދި އެންމެ ފުރިހަމަ ރިޔާސީ ބަޔާނެއް ގޮތުގައި އަޅުގަނޑު ދަންނަވާނީ. ހަގީގަތުގަ ރިޔާސީ ބަޔާނުގަ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލެއްވި މިދިޔަ އަހަރު އެމަނިކުފާނު ދެއްކެވި ރިޔާސީ ބަޔާނުގަ މިއަދާ ހަމަޔަށް އެމަނިކުފާނުގެ ސަރުކާރުން އެޗީވް ކުރެވުނު ނުވަތަ އޭގެ ތެރެއިން ހާސިލް ކުރެވުނު ކަންކަމާ މެދުވެސް ރިއާޔަތް ކުރައްވާ އަދި މި އަހަރަށް ރައްޔިތުންނަށް ހުރި އުއްމީދުތަކުގެ ވާހަކަ ދައްކަވާ ދެއްވި. އަދި ހަމަ އެއާއެކީގަ ދެންމެ ތި ފާހަގަ ކޮށްލިހެން ރައްޔިތަކު އިތުރަށް ދެން ސުވާލު ކުރާނެ އެއްވެސް ކަމެއް ނެތް މިންވަރަށް ތަފްސީލްކޮށް ރިޔާސީ ބަޔާނުގަ ހުރިހާ ދާއިރާތަކަކުން ހާއްސަކޮށް މި ފަހަކަށް އައިސް އެންމެ ގިނައިން ރައްޔިތުން ހަމަ ކުރެވެމުންދާ މުހިއްމު ސުވާލުތައް ބޯހިޔާވަހިކަމުގެ މައްސަލައިގަ ކިހިނެއްތޯ ގުޅީފަޅުގެ މީހުންނަށް ވަނީ، ކިހިނެއްތޯ ގިރާވަރުފަޅުގެ މީހުން، މި ކޮންމެ ކަމަކަށް ބެލިކަމުގަ ވިޔަސް ވަރަށް ފުރިހަމަޔަށް އެޔަށް ޖަވާބު ލިބޭނެ ގޮތަކަށް، އަނެއްހެން ބުނަންޏާ ނޫސްވެރިކަމުގެ ތެރެއިން ފަސްކާފަ ހަމަވާނެ ފަދަ ގޮތަކަށް މި ރިޔާސީ ބަޔާން އިއްވިކަން ހަމަ ފާހަގަކޮށްލަން. ހަމަ ވަރަށް ފުރިހަމަ، މިހާތަނަށް އަޅުގަނޑު ދަންނަވާނީ ހަމަ ރައީސަކު ދެއްވި އެންމެ ފުރިހަމަ ރިޔާސީ ބަޔާނެއް. އާދެ، އާދެ، ޝުކުރިއްޔާ އިނގޭތޯ. އާދެ، އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވަނީ، ވަރަށް ފުރިހަމަ ރިޔާސީ ބަޔާނެއް އަޅުގަނޑުމެންނަށް ރައީސް އިއްވަވައި ދެއްވި. ރިޔާސީ ބަޔާނުގަ ހުރިހާ ދާއިރާތަކަކަށް ހަމަ އަލިއަޅުއްވާލައްވާފަ. ދިވެހިރާއްޖޭގެ އިސްލާމީ ވަޙްދަތު ހިމާޔަތް ކުރުމާ، ދިވެހިރާއްޖޭގެ މިނިވަންކަމާ ސިޔާދަތާ، ދިވެހިރާއްޖޭގެ މިދިޔަ އަހަރު ފާސްކުރެވި ބަޖެޓް ބޭނުންކުރެވިގެން ދިޔަ ގޮތަކީ ކޮބާކަން، ހާސިލް ކުރެވުނު މިންވަރަކީ ކޮބާކަމާ، މިއަހަރު ތެރޭގަ ހާސިލް ކުރާނެ މިންވަރަކީ ކޮބާކަމާ، މި ހުރިހާ ކަމެއް، ހުރިހާ ދާއިރާއަކުން، މި އިޖްތިމާޢީ ގޮތުން، އިޤްތިޞާދީ ގޮތުން، ދިފާޢީ ރޮނގުން، ތަޢުލީމީ ރޮނގުން، ޞިއްޙަތަށް، ދުޅަހެޔޮ ޞިއްޙަތާ އެ ހުރިހާ ކަމަކަށް މުޅި ގައުމުގެ ސިޔާސަތު ބައްޓަން ކުރެވިގެން ދާނެ ގޮތަކީ ކޮބާކަން. ވަކިން ހާއްސަ ގޮތެއްގަ ދެންމެ މެމްބަރ ރިފާ ފާހަގަކުރެއްވި ގޮތަށް އެންމެ ބޮޑު މައްސަލައެއް ދިމާވެފަ މިއާ ބޯހިޔާވަހިކަމާ ގުޅޭ ގޮތުން އާއްމުންގެ ހުރި ކަންބޮޑުވުންތަކާ އެކަންކަން ހައްލު ކުރެވޭނެ ގޮތްތަކަކީ ސަރުކާރުން ގެންގުޅޭ އަމާޒަކީ ވިސްނުންފުޅަކީ ކޮބާކަން ވަރަށް ސާފުކޮށް ރިޔާސީ ބަޔާނުގަ ސާފުކޮށްދެއްވާފި. އާދެ، ރައީސުލްޖުމްހޫރިއްޔާގެ ރިޔާސީ ބަޔާނުގަ ފާހަގަކުރެއްވި މުހިއްމު ކަންތައްތަކަށް ބަލާއިރުގަ، އިޤްތިޞާދީ ގޮތުން މި ރާއްޖޭގެ ހާލަތު ބަޔާން ކުރައްވާފަ އެބަވޭ. އެގޮތުން މި 2025 ވަނަ އަހަރުގެ މިދިޔަ އަހަރު މި ނިމުނު އަހަރު، މި ތަންފީޒު ކުރެވިގެން ދިޔަ ބަޖެޓަކީ، ފާއިތުވެދިޔަ ފަސް އަހަރަށް ބަލާއިރުގަ، މި އިތުރު ބަޖެޓެއް ބޭނުން ނުވެ، ނިންމާލި އަހަރެއް ގޮތުގަ ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ސިފަ ކުރައްވާފަ. މި ތިބޭފުޅުން ތިއްބެވި މަޖިލީހަކުން ފާސްކޮށްގެން މި ބަޖެޓެއް ގޮތުގަ މި ބަޖެޓު ފާހަގަކުރެވެނީ. އޭރު މި ހަމަ މެމްބަރުން ވެސް ހަމަ ފާހަގަކުރައްވަމުން ގެންދެވީ، މި ބަޖެޓު ވެގެން ދާނީ ވަރަށް ގައުމުގެ މުހިއްމު ބަޖެޓެއް ގޮތުގަ ސިފަކުރައްވަމުން ގެންދެވި. ރައީސުލްޖުމްހޫރިއްޔާ މިއަދު މި ރިޔާސީ ބަޔާނުގަ ދެއްކެވި ވާހަކަފުޅާ ގުޅޭގޮތުން ރާއްޖޭގެ މި އިޤްތިޞާދާ ގުޅޭގޮތުން ބަޖެޓު ހާއްސަކޮށް މި އެކަމާ ގުޅޭގޮތުން ކޮބާތޯ ކިހާ އުއްމީދެއް މި އާވެގެން ދިޔަތޯ އެމަނިކުފާނުގެ މި ވާހަކަތަކުން؟ އަދި ހަމަ އެބޭފުޅާ ފާހަގަކޮށްލިހެން ކުރީގެ ސަރުކާރުގެ ކޮންމެ އަހަރަކު ވެސް ސަބްސިޑަރީ ބަޖެޓެއް އަހަރުގެ ފަހުކޮޅަށް ދާއިރުގަ އާދެ. ހަމަ އެގޮތުން އެބޭފުޅުން ތައްޔާރު ކުރެއްވި 2025 ވަނަ އަހަރު، 2024 ވަނަ އަހަރުގެ ބަޖެޓުގައި ހަމަ ފަހުވަގުތު ޖެހުނީ އެ ބަޖެޓަށް އެޑުކުރަން. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ ސަރުކާރު، ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒުގެ ސަރުކާރުން ފުރަތަމަ މަޖިލީހަށް ގެންގޮސް އަޅުގަނޑުމެން އެ ބަޖެޓެއް ފާސްކުރި، ބަޖެޓު އިރާދަކުރެއްވިޔާ ވެގެން މިދިޔަ އެ ބަޖެޓުގެ ތެރެއިން ހުރިހާ ކަމެއް ފުރިހަމަކޮށް، ވަރަށް ފުރިހަމަޔަށް ކަންކަން ތަންފީޒު ކުރެވިގެން ދިޔަ ބަޖެޓެއްގެ ގޮތުގަ. އަދި ހަމަ އެ ފާހަގަކޮށްލަން ޖެހޭ އަޅުގަނޑުމެން އެ ބަޖެޓުގެ ތެރެއިން ކުރަން ހުރި ކަންކަން ނިންމެވި ގޮތުގެ ތަފްސީލްތައް ވެސް ވަރަށް ބޮޑަށް ރައީސްގެ މިއަދުގެ ރިޔާސީ ބަޔާނުގަ ފާހަގަވެގެން ދިޔަ. ހަމަ އެއާ އެކީގަ ވަރަށް ޑެފިސިޓް ކުޑަކޮށް ނިންމާލެއްވި ބަޖެޓެއްގެ ގޮތުގައި ހަމަ ފާހަގަވެގެން ދިޔަ. އެހެންވީމަ އަޅުގަނޑުމެންގެ އުއްމީދުތައް މިއޮތީ މި އަހަރުގެ ބަޖެޓާ އެކީގަ ހަމަ އެގޮތަށް އެއަށްވުރެވެސް އަދި ފުރިހަމަކޮށް މި އަހަރުގެ ބަޖެޓުގެ ކަންކަން ދާނެ ކަމީ އަޅުގަނޑުމެން ޝައްކު ކުރާ ކަމެއް ނޫން. އަދި އެއާ އެކީގަ ރައީސްގެ ރިޔާސީ ބަޔާނުގަ އެކަންކަން ކުރިއަށް ގެންދަވާނެ ގޮތުގެ ތަފްސީލް ވެސް މިއަދު މިވަނީ ރައްޔިތުންނާ ހިސާބަށް ގެނެސްދެއްވާ. މި ރައީސުލްޖުމްހޫރިއްޔާ ފާހަގަކުރެއްވި ކަންތައްތަކުގެ ތެރޭގަ ހަމަ އެންމެ ފުރަތަމަ އެމަނިކުފާނު ވެރިކަމާ ހަވާލުވެވަޑައިގެންނެވިއިރުގަ، ރައްޔިތުންނަށް މި ވިދާޅުވި ވާހަކަފުޅެއް ފޯޅަވަހީގެ މައްސަލަޔަކީ. އެކަމަށް ވަރަށް ބޮޑަށް އަލިއަޅުއްވާލައްވާފަ އެބަވޭ. ފޯޅަވަހި މި ހޯދުމަށްޓަކާ، އަނބުރާ ހޯދުމަށްޓަކާ އެމަނިކުފާނުގެ ސަރުކާރުން ކުރައްވާ މަސައްކަތްތަކާ ގުޅޭގޮތުން މިކަމާ މެދު ދެކެވަޑައިގަންނަވަނީ ކިހިނެއްތޯ؟ އާދެ، ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު ރިޔާސީ އިންތިހާބުގައި ވެސް ވެވަޑައިގެންނެވި އެންމެ މުހިއްމު އެއް ވައުދަކީ ދިވެހިރާއްޖޭގެ ސިޔާދަތީ ރައްކާތެރިކަން ކަށަވަރުކޮށްދޭނަމޭ. ދިވެހިރާއްޖޭގެ މިނިވަންކަމާ އެ އިސްތިޤްލާލް ހިމާޔަތް ކުރާނަމޭ. އެ ރޮނގު ވަރަށް ފަލަކޮށް ދަމާނަމޭ. އެހެންވީމަ، އެކަމުގަ އެންމެ ބޮޑަށް ސުވާލު އުފައްދަމުން ދިޔައީ ކުރީ ސަރުކާރުން އަމަލު ކުރި ގޮތަކުން އަޅުމެންގެ އަތުން ބީވެގެން އޭގެ ބާރު ކެނޑިގެން ދާ ގޮތަށް ފަދަ ނިންމުންތަކެއް ނިމިގެން މިދިޔަ ފޯޅަވަހީގެ މައްސަލަ. އެކަން އަނބުރާ ހޯދުމަށްޓަކާ ކުރަނީ ކޮން ކަމެއްތޯ؟ އެއްވެސް ކަމެއް ނުކުރާ ކަމަށް އިދިކޮޅު ފަރާތްތަކުން ތުހުމަތުތަކެއް ކުރަމުން އެދިޔަ މިދިޔަ ދެ އަހަރުތައް. އެހެންނަމަވެސް، ހަގީގަތަކީ ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު ވެރިކަމަށް ވަޑައިގަންނަވާފަހު، ގިނަ މަސައްކަތްޕުޅުތަކެއް ކުރައްވާފަ އެވަނީ އެ ރާއްޖެ އެ އަނބުރާ ފޯޅަވަހި ހޯދުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތްތަކުގަ. އެހެން އޭގެ ތަފްސީލީ ކަންތައްތަކަކީ ކޮބާކަން، މިހާތަނަށް ކޮށްފަހުރި މަސައްކަތްތަކަކީ ކޮބާކަން، ދިވެހި ރާއްޖެ އެކަމުގަ ދޫ ނުދީ މަސައްކަތްތަކެއް ކުރާނެކަން ވަރަށް ސާފުކޮށް އެދިޔައީ ގާނޫނު އަސާސީގެ ލާޒިމް ކުރާ ގޮތުގެ މަތިން ކޮންމެ އަހަރަކު ރައްޔިތުން މަޖިލިސް ހުޅުވާއިރު، ގައުމުގެ ވެރިމީހާ އިއްވާ ރިޔާސީ ބަޔާނުގަ އެކަން ވަރަށް ސާފުކޮށް އޮތީ ބަޔާންކޮށްދެއްވާފަ. އެހެންވީމަ އެކަމުގަ ކުރަމުންދާ މަސައްކަތް އޭގެން އެނގިގެން އެދަނީ، ރައްޔިތުންނަށް ވަޒަން ކުރެވިގެން އެދަނީ ކިހާ މުހިއްމު ކަމެއް ދީގެން ކުރަމުންދާ މަސައްކަތެއްކަން މިކަމަކީ، ދިވެހިރާއްޖޭގެ މިނިވަންކަމާ އިސްތިގްލާލް ހިމާޔަތްކުރުމަށްޓަކާ ދިވެހި ރާއްޖޭގެ އިޤްތިޞާދީ ސަރަހައްދުގެ ތެރެއިން ދިވެހި ރާއްޖޭގެ މިލްކުވެރިކަމުގަ އޮތް ތަނެއް އެއްވެސް ވަރަކަށް ދޫކޮށްލުމަށް މި ސަރުކާރުން އެއްވެސް ފުރުސަތެއް ނުދޭނެކަން އަދި ގޮސް އޮތް ތަނެއް އަނބުރާ ހޯދުމަށް ކުރަން ހުރި ހުރިހާ ކަމެއް އޭގެ އެންމެ ފުރިހަމަ ގޮތުގަ ކުރާނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަން ދިވެހި ރައްޔިތުންނަށް ލިބިގެން ދިޔަ ކަމެއް ގޮތުގަ އަޅުގަނޑު ހަމަ ފާހަގަކުރާނީ. މިއަދު އަދި ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ޖެހޭ މި ހިސާބަށް މިކަން ދިޔުމުގަ މިދިޔަ ސަރުކާރުގެ އަތެއް ވާކަން މިއަދު އަދި އިތުރަށް ރައްޔިތު އަށްޓަކާ މިހާރު މަޖިލީހުގަ މި ތިއްބަވަނީ އެކި އެކި ޕާޓީތަކުގެ ބޭފުޅުން. ޚިޔާލު ތަފާތުވުމަކީ ހަމަ އެކަށީގެންވާ ކަމެއް. އެހެންނަމަވެސް ޚިޔާލު ތަފާތުވުމަކަށް ނުބަލާ، އެމަނިކުފާނަށް އެ ފުރުސަތު ދިނުމަކީ މީ ކިހާ މުހިއްމު ކަމެއްތޯ؟ ހަގީގަތުގަ، ދެންމެ ތި ފާހަގަކޮށްލިހެން ގާނޫނު އަސާސީ ރައީސުލްޖުމްހޫރިއްޔާގެ މައްޗަށް ލާޒިމް ކުރާ ކަމެއް ރިޔާސީ ބަޔާން. އެހެންވީމަ އެއާ އެކީގަ އަޅުގަނޑުމެން މެމްބަރުންނަށް ގެ މައްޗަށް ލާޒިމްވެގެން ވާނެ އެ ފުރުސަތު ރައީސުލްޖުމްހޫރިއްޔާގެ ދިނުން. އަދި އެ ރައީސުލްޖުމްހޫރިއްޔާ ދައްކަވަން ބޭނުންފުޅުވާ ވާހަކައެއް އެއްވެސް ހުރަހެއް ނެތި ރައްޔިތުންނާ ހިސާބަށް ފޯރުކޮށްދިނުމުގެ ފުރުސަތު ދިނުމަކީ އަޅުގަނޑުމެން ކޮންމެ ރައްޔިތުން މަޖިލީހުގެ މެމްބަރެއްގެ މައްޗަށްވެސް ލާޒިމް ވާނެ ކަމެއް ގާނޫނު އަސާސީގެ ތެރޭ. އެހެން އަޅުގަނޑު ދަންނަވާނީ އެ ވާހަކަ ރައީސުލްޖުމްހޫރިއްޔާ ބޭނުންފުޅުވާ ގޮތަށް ރައްޔިތުންނާ ހިސާބަށް ފޯރުކޮށްދިނުމަށް އެއްބާރުލުން ދިނުމަކީ އަދި އިދިކޮޅުގަ ތިބި ކަމުގަ ވިޔަސް، އެއްކޮޅުގަ ތިބި ކަމުގަ ވިޔަސް، ކޮންމެ ހިޔާލު ތަފާތުވި ކަމުގަ ވިޔަސް، އެއީ ރައްޔިތުންގެ ވެސް ހައްގެއް. އެ ރައްޔިތުންނަށް އެ މައުލޫމާތު އެބަ ލިބެން ޖެހޭ. އެ ރައްޔިތުންނަށް އެ ރައީސަކު އެ އަހަރެއްގެ ތެރޭގަ ކޮށްދެއްވާނެ ކަމަށް ވައުދުވާ ކަންތައްތަކުގެ ބަޔާނެއް މި އިއްވަނީ. އެމަ ރައްޔިތުންގެ ވެސް ހައްގެއް. އެމަ އެބޭފުޅުން ހޮވާދެއްވި ދާއިރާތަކުގެ ރައްޔިތުންގެ ވެސް ހައްގެއް އެއީ އެބޭފުޅުންނަށް އެ ވާހަކަތައް އަޑުއިވިގެން ދިޔުން. އެމަ މައިގަނޑު ގޮތެއްގަ މިއަދު އަޅުމެންނަށް ފާހަގަވެގެން މި ދިޔައީ އެބޭފުޅުން ކޮށްފައި ވަރަށް ގޯސް މުޅި ރައްޔިތުންނާ މުޅި ގައުމުގެ، އަޅުގަނޑުމެންގެ މުޅި މުސްތަގްބަލަށް ގުޅުންހުރި ކަމަކަށް އެބޭފުޅުން ވެފައި ހިޔާނާތެއްގެ ވާހަކަ ހާމަވެގެން ދާން ފެށީމާ، އިތުރަށް އެ ވާހަކަ އަޔަ ނުދިނުމަށްޓަކާ އެހިސާބުން އެބޭފުޅުންގެ މަސައްކަތް ފެށުނީ. ދެން ކުރިއަށް ރިޔާސީ ބަޔާން ގެންދިޔަ ނުދޭ. އެހެންނަމަވެސް، ރައްޔިތުން މަޖިލީހުގެ ގަވާއިދާ އުސޫލުތައް އޮންނަ ގޮތުގެ މަތިން އެ ބަޔާން ގެންދިޔުމަށްޓަކާ މަޖިލީހުގެ ރިޔާސަތުން އެ ކުރައްވަން ޖެހޭ ކަންތައްތަކެއް ކުރައްވާނެ. އެ އުސޫލުގެ ތެރެއިން އެ ތިއްބަވަން ޖެހޭ ގޮތަށް ތިއްބެވުމާ އަދި އެ ދޭން ޖެހޭ ނަސޭހަތެއް ދިނުމަށްފަހު، އެކަން ނުކުރައްވައިފި ކަމަށް ވަންޏާމު ރައީސު މަޖިލީހުގެ ގަވާއިދުގެ ދަށުން ރިޔާސަތަށް ލިބިލައްވާ ބާރު އެބޭފުޅާ ބޭނުން ކުރެއްވި. އާދެ، މި ގައުމުގެ ތަރައްގީއަށާ އަދި މީގެ އިތުރަށް މި ރައްޔިތުންނަށް ސަރުކާރުން ކޮށްދެއްވަން ހުރި މުހިއްމު ކަންތައްތައް ކުރުމުގެ ގޮތުން އެ ފުރުސަތުތައް ފަހި ކުރުމަށްޓަކާ، ތަފާތު އެކި ބިލުތައް ސަރުކާރުން މި އަހަރުގެ ތެރޭގަ އެކި ދައުރުތަކަށް ބަހާލައިގެން ބިލުތައް ހުށަހަޅުއްވާނެ ކަމަށް ވެސް ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވެފަ އެބަވޭ. މަޖިލީހުގެ ފަރާތުން ކިހާވަރެއްގެ އެއްބާރުލުމެއް ސަރުކާރުގެ މި މަސައްކަތަށް، މި އެމަނިކުފާނު ކުރިއަށް ގެންދަން ބޭނުންފުޅުވާ ކަންކަން ހާސިލް ކުރުމަށްޓަކާ، ކިހާވަރެއްގެ އެއްބާރުލުމެއް މެމްބަރުންގެ ފަރާތުން ލިބިގެންދާނެތޯ؟ އާދެ، ރައީސުލްޖުމްހޫރިއްޔާގެ ރިޔާސީ ބަޔާނުގަ ތި ވިދާޅުވި ގޮތަށް، ކުރިއަށް މި އަހަރު ސަރުކާރުން ހާސިލް ކުރަން ބޭނުންވާ ކަންތައްތައް ހާސިލް ކުރުމަށްޓަކާ ގާނޫނީ ނިޒާމުގެ ތެރެއިން ބައެއް ގާނޫނުތަކަށް ބަދަލުތައް ގެންނަން ޖެހޭތީ އެކަންކަން ފާހަގަކުރެއްވި. އެއާ އެކީގަ، މި ރިޔާސީ ބަޔާނަށް ފަހު މަޖިލީހުގެ ރައީސްގެ ވާހަކަފުޅުގަވެސް ރައްޔިތުން މަޖިލީހުން އެކަން ކަމުގަ ދޭންޖެހޭ ފުރިހަމަ އެއްބާރުލުން ދޭނެ ކަމުގެ ޔަގީންކަން އެރުވި. އަޅުގަނޑު މީގަ ފާހަގަކޮށްލަން ބޭނުންވަނީ މި ރައްޔިތުންނާ ސީދާ ގުޅިފަ ހުރި ކަންތައްތަކެއް ރައްޔިތުންގެ ހެވާ ލާބައަށްޓަކާ ބަދަލުތަކެއް ގެނައުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ހުށަހެޅުއްވީ، ރައީސުލްޖުމްހޫރިއްޔާގެ ރިޔާސީ ބަޔާނުގަ، ރައީސުލްޖުމްހޫރިއްޔާގެ ތަސައްވަރުގަ ހާސިލްކުރަން ބޭނުންވާ ކަންތައްތައް މި އަހަރު ތެރޭގަ. އެހެންކަމަށް ވަންޏާ އެއީ ސީދާ ރައްޔިތުންނާ ގުޅިފަ އޮތް ކަންތައްތަކެއް. އެހެންމަ އެ ކަންތައްތައް އެ ބަދަލުތައް ގެނައުމަށްޓަކާ ގާނޫނުތަކަށް ބަދަލުތައް ގެންނަން އެބަޖެހޭ. ގާނޫނުތަކަށް ބަދަލު ނުގެނެސް އެ ބަދަލުތަކެއް ގެނެވޭކަށް ނެތް. އެހެންވީމަ، އަޅުމެންނަކީ ރައްޔިތުން އިންތިހާބުކޮށްފަ ތިބި ރައްޔިތުންގެ މަންދޫބުން. އެހެންކަމުން ރައްޔިތުންގެ ލާބަޔަށް މަންފާޔަށް ސަރުކާރުން ކުރާ ކަންތައްތަކުގަ 20ވަނަ ރައްޔިތުން މަޖިލިސް އެއްވެސް ވަރަކަށް ފަހަތަކަށް ނުޖެހޭނެ. އެ ގެންނަން ޖެހޭ ގާނޫނުތަކަށް ގެންނަން ޖެހޭ ބަދަލުތައް ހަމަ އޮންނަ އުސޫލުގެ ތެރެއިން އެ އިޖުރާއަތްތައް ފުރިހަމަ ކޮށްފަ އެ ބަދަލުތައް ގެނެސްދޭނެ. މީގަ ހަމަ ވަރަށް މުހިއްމު ގާނޫނުތަކެއް ރައްޔިތުންނާ ސީދާ ގޮތުން ގުޅިފަ ހުރި އެ ގާނޫނުތަކަށް ބަދަލުތައް ގެންނަން ޖެހޭ ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާގެ ރިޔާސީ ބަޔާނުގަ ފާހަގަ ކުރެއްވި. އެއީ މިދެންނެވި ގޮތަށް ރައްޔިތުންނަށް އެ ހިދުމަތްތައް ދިނުމަށްޓަކާ އެކަންކަން ފަހި ކުރުމަށްޓަކާ. އެހެންވީމަ އެ ބަދަލުތައް މަޖިލީހަށް ހަމަ ބިލު ހުށަހެޅުމާއެކީ އެ އިޖުރާއަތް ތެރެއިން ގެންނާނެ، އެ ޝައްކެއް އޮތް ކަމެއް ނޫން. އާދެ، މި ރިޔާސީ ބަޔާން އިއްވާ ޖަލްސާ މި އިއުލާން ކުރުމާއެކުގަ ހަމަ އިދިކޮޅު މެމްބަރުން ވެސް ހަމަ ވަރަށް ބޮޑަށް މީޑިއާތަކަށް މައުލޫމާތު ދެއްވަމުން ގެންދެވި އެކި ކަންކަމުގަ. އެގޮތުން މި 2025 ވަނަ އަހަރު އިއްވެވި ރިޔާސީ ބަޔާނުގަ ރައީސުލްޖުމްހޫރިއްޔާ ހާސިލް ނުކުރެވި ހުރި ކަންކަން މި ރިޔާސީ ބަޔާނުގަ އިއްވަން ޖެހޭނެ ކަމަށް ނޫނީ ހަމަ ރައްޔިތުން އެކަންކަން ހާމަކުރައްވަން ޖެހޭނެ ކަމަށް ވިދާޅުވި ބައެއް ހަމަ މެމްބަރުން، ރައީސުލްޖުމްހޫރިއްޔާގެ މިއަހަރުގެ މި ރިޔާސީ ބަޔާނުގަ އެ ކަންކަން ނޫނީ ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ ބައެއް ފަހަރު އަޅުގަނޑުމެންނަށް ހަމަ މި އެ ފުރުސަތު އެބަ އޮވޭ އެ ދަންނަވާ ހުރިހާ ކަމެއް ފުރިހަމަ ނުކުރެވި ހިނގާދާނެ. އެހެންނަމަވެސް އެ ރިޔާސީ ބަޔާނުގެ ބޭނުމަކީ ވެސް އެއީ އެ ކަންކަން ރައްޔިތުންނަށް ހާމަކުރައްވާ، އެ ކަންކަން ކުރިއަށް ގެންދިއުމަށްޓަކާ ސަރުކާރުން ނިންމާފައިވާ އިތުރު ކަންކަން ހާމަކުރެއްވުން. މިއަހަރުގެ ރިޔާސީ ބަޔާނުގަ އެ ކަންކަން ހާސިލް ކުރެވުނު ކަމަށް ގަބޫލު ކުރައްވަންތޯ؟ ހަގީގަތުގަވެސް ހަމަ ވަރަށް ފުރިހަމަޔަށް މިދިޔަ އަހަރުގެ ރިޔާސީ ބަޔާނުގަ ވިދާޅުވި ކަންކަން ހާސިލް ކުރެވުނުކަން ހަމަ ފާހަގަވެގެން ދިޔަ. ރައީސުލްޖުމްހޫރިއްޔާ ވަރަށް ތަފްސީލީ ގޮތެއްގަ ކޮންމެ ދާއިރާޔަކުން ހާސިލް ކުރެވުނު ކަންކަން، ރަނގަޅު ވާހަކައެއް. ސައްތައިން ސައްތަ އެއްވެސް ކަމަކީ ހާސިލް ކުރެވޭނެ ކަމެއް ނޫން. ވަރަށް ބައިވަރު ގޮންޖެހުންތައް އެކި ހިސާބުތަކުގަ އެކި ގޮތްގޮތަށް އެބަ އާދޭ ކަންކަން ހާސިލް ނުވުމުގަ. އެހެންވީމަ އެކަންކަން އަނެއްކާވެސް ދެން ކުރިއަށްދާނެ ގޮތް އެއޮތީ އަނެއްކާވެސް ތަފްސީލްކޮށް ވިދާޅުވެ ކުރިއަށް ދާ ޕްރޮޖެކްޓްތަކާ އަދި އަލަށް ފައްޓަވާނެ ޕްރޮޖެކްޓްތަކާ ނިމުނު ޕްރޮޖެކްޓްތަކާ ވަރަށް ތަފްސީލީ ގޮތެއްގަ ވިދާޅުވެ ދެއްވި. އެހެންވީމަ މިކަންކަމަށް ބަލާއިރުގަ ރައްޔިތުންނަށް މިއަދު ވަރަށް ސާފުކޮށް އެނގިވަޑައިގަންނަވާނެ ކޮންކަމެއްތޯ އެ ދާއިރާތަކުން ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދިޔަ އަހަރުގެ ތެރޭގަ ހާސިލް ކުރެވުނީ، އޮންގޮއިންގ ނުވަތަ ކުރިއަށް ދަނީ ކޮން ކަންކަމެއްތޯ އަދި މިއަހަރު އެ ދާއިރާތަކުން އޮތީ ކޮން ކަމެއްތޯ. އެހެންވީމަ އެގޮތުން ހަމަ ވަރަށް ގިނަ ކަންކަން ހަމަ ފާހަގަކޮށްލި. ދެން އަޅުގަނޑަށް ހަމަ މި ރިޔާސީ ބަޔާނުގަ އަޅުގަނޑު ދަންނަވާނީ ކޮންމެ ދިވެހި ރައްޔިތަކަށް ވަރަށް އުފާވެރި މެސެޖެއް ރައީސް ދެއްވިއޭ. އާ ކަމެއް ރައީސް ފައްޓަވާ ދެއްވާނެ ކަމުގެ އުއްމީދީ އުފާވެރި ހަބަރު ރައްޔިތުންނަށް ގެނެސްދެއްވި. ހަމަ ޔަގީނުން ވެސް އެކަން ވެގެން ދާނީ ދިވެހި ރައްޔިތުންނަށް ދިވެހިންގެ ބިމުން ދިވެހި ކޮންމެ ރައްޔިތެއްގެ ޖީބަށް މަންފާ ކޮށްދެނެވި ގޮތެއްގަ ކަމެއް ހާސިލް ކޮށްދެއްވާނެ ވާހަކަ ރައީސް ވިދާޅުވެދެއްވި. އަޅުމެންގެ މި ގައުމުގެ ލޭނާރު ކަމުގައިވާ ޓުއަރިޒަމް އިންޑަސްޓްރީ އިން ކޮންމެ ދިވެހި ރައްޔިތަކަށް ބައި އެޅޭނެ ގޮތަކަށް ސަރުކާރުން ކުންފުންޏެއް ހުރިހާ ދިވެހި ރައްޔިތުން ހިއްސާވާނެ ގޮތަށް އުފައްދަވާ އެ ކުންފުނީގެ ދަށުން 10 ރިސޯޓް ތަރައްގީ ކުރައްވާ އެ ރިސޯޓުގެ ތެރެއިން އެ ލިބޭ އާމްދަނީގެ އިން ކޮންމެ ދިވެހި ރައްޔިތަކަށް މަންފާ ވާނެ ގޮތަކަށް އާ ޕްރޮޖެކްޓެއް ކުންފުންޏެއް އުފައްދަވައިގެން އެ ޕްރޮޖެކްޓް ހިންގަވާ ދެއްވާނެ ކަމަށް. މީ ހަމަ ޔަގީނުން ވެސް ކުރިއަށް އޮތް އަޅުގަނޑުމެންގެ މި ރައީސްގެ ރިޔާސީ ދައުރު ނިމެން ވާއިރަށް އިރާދަކުރެއްވިޔާ މި ހާސިލް ކުރައްވާނެ ކަމަށް ވިދާޅުވި ވަރަށް އުފާވެރި ކަމެއްގެ ގޮތުގަ އަޅުގަނޑު ދަންނަވާނެ. އެއީ މިއަދުވެސް އަޅުމެންނަށް ފެނިގެން މިދަނީ ޓުއަރިޒަމް އިންޑަސްޓްރީއަކީ މައިގަނޑު ގޮތެއްގަ ވަކި ފަންތިއެއްގެ ބޭބޭފުޅުންނަށް އޭގެ މަންފާ ލިބެމުންދާ ކަމެއް. އަދި އިންޑަސްޓްރީގަ މަސައްކަތް ކުރައްވާ ބޭފުޅުންނަށްވެސް އޭގެން ސީދާ މަންފާއެއް އެބޭފުޅުންނަކަށް ލިބެމުން ނުދޭ. މުސާރަޔާ ސަރވިސް ޗާޖް އެބޭފުޅުން ކުރައްވާ މަސައްކަތަށް. އެހެންނަމަވެސް އެބޭފުޅުންގެ ވެސް ވަރަށް ބޮޑު ހިއްސާއަކާ އެކީގަ ކުރިއަރުވާފަ އޮތް އިންޑަސްޓްރީއެއްގެ ހިއްސާދާރުންގެ ގޮތުގަ ދިވެހި ކޮންމެ ރައްޔިތަކީ މި އިންޑަސްޓްރީގެ ހިއްސާދާރެއްގެ ގޮތުގަ ވެގެން ދާނެ އުފާވެރި ހަބަރަކީ މި ރިޔާސީ ބަޔާނު ހަމަ ޔަގީނުންވެސް އަޅުގަނޑަށް ލިބުނު އެންމެ އުފާވެރި އެއް މެސެޖް. އިޤްތިޞާދީ ވާހަކަތަކަށް ބަލާއިރުގަ، ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވީ، ރާއްޖޭގެ އެންމެ ބޮޑު އިޤްތިޞާދީ މި ކަންކަމަށް ބަލާއިރުގަ އެންމެ ބޮޑު މައްސަލައަކަށް އޮތް ކަމަކީ ލޯނުތަކުގެ މައްސަލަ. މި ލޯނު ދައްކަން އަނބުރާ ޖެހިފަ އޮތުން. ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވެފަ މި ވަނީ ލޯނުތައް ދެއްކުމަށްޓަކާވެސް މިހާރު ހަމަ ގޮތްތަކެއް ރޭވިގެން މި ކުރިއަށް ގެންދަވާ ކަމަށް ވިދާޅުވެފަ މި ވަނީ. އަދި ސޮވްރިން ޑިވެލޮޕްމަންޓް ފަންޑުން ލޯނުތައް ދެއްކޭ އިންތިޒާމްތައް ހަމަޖެހި އިތުރަށް ބައެއް ފަހަރު ހަމަ ކުރީ ސަރުކާރުތަކަށް ފެނިގެން ދިޔައީ ލޯނުތައް ދެއްކުމަށްޓަކާ އަނބުރާ ހަމަ އިތުރު ލޯނުތައް ނަގަމުން އައިތަން އެކަންކަން އެއްކޮށް ހުއްޓިގެން ދާނެ ކަމަށް އެ މަސައްކަތްތައް މިހާރު ހަމަ ކުރިއަށް ދާކަން ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ވިދާޅުވެފަ. ކިހާވަރެއްގެ އުއްމީދެއް އާވެގެން ދިޔަތޯ ތިބޭފުޅުންނަށް މި ރާއްޖޭގެ އިޤްތިޞާދީ ހާލަތަކީ ކޮންމެ ރައްޔިތަކަށް ވެސް އެންމެ ބޮޑު ކަންބޮޑުވުމަކަށް ވެފަ އޮތް ކަންތައްތައް. އެހެންވީމަ އެ އިޤްތިޞާދީ ހާލަތު ރަނގަޅުވާނެ ކަމުގެ ކިހާވަރެއްގެ އުއްމީދެއް އާވެގެން ދިޔަތޯ؟ އާދެ، ތި ވިދާޅުވި ގޮތަށް، ރައީސުލްޖުމްހޫރިއްޔާ ވެރިކަމަށް ވަޑައިގެންނެވި އިރު، ސޮވްރިން ޑިވެލޮޕްމަންޓް ފަންޑުގަ 2 މިލިއަން ޑޮލަރު އޮތް ފަންޑެއް ޑިވެލޮޕް ކުރެ، އެ ފަންޑަށް އިތުރަށް ފައިސާ ޖަމާ ކުރެވިފައިވާ އަދަދާ މިހާރު އޭޕްރީލް މަސް ތެރޭގަ ދައްކަން ޖެހޭ ބޮޑު ލޯނު، އެއީ މި ވެރިކަމަށް އައުމުގެ ކުރިންސުރެ ވެސް ސިޔާސީ އެކި އެކި ފަރާތްތަކުން ވެސް އެ އެލާމް އަޅަމުން ދިޔަ، އެ ވޯން ކުރަމުން ދިޔައީ އޭރުގެ ސަރުކާރަށް ވެސް ތިގޮތަށް ތިކަން ނުކުރުމަށް ދިވެހިރާއްޖޭގެ އިޤްތިޞާދު އަނދަވަޅަކަށް ވެއްޓިގެން ދާ ކަމަށް، އެ ލޯނުތައް ދެއްކުމުގަ އެ ދަތިކަން ކުރިމަތިވާ ކަމަށް. އެހެންނަމަވެސް އެއަށް ބެލުމެއްނެތި އޭރު ސަރުކާރުން އެކަން އެގޮތަށް ކޮށްފަ އޮތީ. އެހެންނަމަވެސް މި ސަރުކާރު ވެރިކަމާ ހަވާލުވުމަށްފަހު އެ މިސްރާބަށް މަސައްކަތް އެންމެ ފުރަތަމަ ދުވަހުން ފެށިގެން މަސައްކަތް ކުރަން ފެއްޓެވިކަން މިއަދު ރިޔާސީ ބަޔާނުގަ ރައީސް ފާހަގަކުރެއްވި. އެއާ އެކީގަ މިއަދު އަޅުމެންގެ ސޮވްރިން ޑިވެލޮޕްމަންޓް ފަންޑުގަ ހުރި ފައިސާ ހިމެނިގެން އެ ލޯނު ދައްކާ އަދި އިތުރަށް ގައުމަށް ގެއްލުން ނުވާނެ ގޮތަށް، އިންޓްރެސްޓް ރޭޓް ބޮޑު ނުވާނެ ގޮތަށް އެ ރީފައިނޭންސް ކުރެވިގެން ދާނެ ކަމުގެ އުފާވެރި ހަބަރު ރައީސް ދެއްވި. އެ ގައުމުގެ އިޤްތިޞާދަށް އަޅުމެން ކުރިއަށް އޮތް ތަނުގަ އަޅުމެންނަށް ހަމަ އެކި ގޮތްގޮތުން މާލީ އެހީތެރިކަން ހޯދުމުގަ އެޅިގެންދާ ވަރަށް ރަނގަޅު ފިޔަވަޅެއް ގޮތުގަ ފާހަގަވެގެން ދިޔައީ. އަޅުމެންނަށް މި ގައުމުގެ އިޤްތިޞާދު ދުޅަހެޔޮކަންމަތީ ކުރިއަށް ދާނެ ކަމުގެ އުފާވެރި ހަބަރެއް އެއީ. އެ ލޯނު އެގޮތަށް ދެއްކި ރީފައިނޭންސް އެ އުސޫލުގެ މަތިން ގައުމަށް ގެއްލުން ނުވާނެ ގޮތަށް ރީފައިނޭންސް ކުރެވިގެން ދާ ދިޔުން އެއީ. އާދެ، މި ގައުމުގެ އެކި އެކި ދާއިރާތަކަށް ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ އަލިއަޅުއްވާލެއްވިއިރުގަ ޚާރިޖީ ސިޔާސަތަކީ ވެސް ހަމަ ފާހަގަކޮށްލެވޭ ކަމެއް. މީގެ ކުރިން މި ގެންގުޅުނު ޚާރިޖީ ސިޔާސަތާ ޚިލާފަށް ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވެފަ މިވަނީ އެމަނިކުފާނު ގެންގުޅުއްވާނީ ދިވެހި ޤައުމު އިސްކުރައްވާ އަދި މި ރައްޔިތުންގެ ހުރިހާ ކަމެއްގަވެސް ހަމަ މި ރައްޔިތުންނަށް ފައިދާ ހުރި ގޮތްތަކަށް، ޤައުމަށް ފައިދާ ހުރި ގޮތްތަކަށް އެހެން ޤައުމުތަކާއެކު ގުޅުން ބަދަހި ކުރެއްވުމަށް ކަމަށް. އެގޮތުން ހަމަ މި ރާއްޖެއަށް ލިބުނު ބައެއް ކާމިޔާބީތައް ވެސް އެމަނިކުފާނު ފާހަގަކުރެއްވި، މި ޢަރަބި ޤައުމުތަކާއެކު ގުޅުން ބަދަހި ކުރުމުގެ ސަބަބުން މި ޙައްޖުގެ ކަންތައްތައް ލުއިފަސޭހަވެގެން ދިއުމަށް އެފަދަ ތަފާތު އެކި ކަންތައްތައް އެމަނިކުފާނު ފާހަގަކުރެއްވި. ރާއްޖޭގެ މިހާރު މި ގެންގުޅުއްވާ، ރައީސުލްޖުމްހޫރިއްޔާ މި ގެންގުޅުއްވާ ޚާރިޖީ ސިޔާސަތު ހާމަކުރައްވާފައިވާއިރުގަ، މީގެ ސަބަބުން ރާއްޖޭގެ ކުރިމަގަށް ކިހާ މި އަސަރެއް ކުރާނެތޯ، ރާއްޖޭގެ ކުރިމަގު ތިބޭފުޅުން ބައްޓަން ރޯނިޔާ ސިފަ ކުރައްވާނީ ކިހިނެއްތޯ؟ ހަގީގަތުގަ ހަމަ ދެންމެ ތި ފާހަގަކޮށްލި އަޅުމެންގެ ރައީސް ވެރިކަމަށް ވަޑައިގެންނެވި އިރުގަ އަވަށްޓެރި ގައުމުތަކާ ވެސް ވަރަށް ގުޅުން އުނދަގޫ ހިސާބަކަށް ގޮސް އޮތީ. އެހެންނަމަވެސް އެމަނިކުފާނުގެ ހިތްތިރި މިޒާޖުގެ ތެރެއިން ހަމަ ހާރިޖީ ސިޔާސަތުގެ ފުރިހަމަކަމާ އެކީގަ ވީހާވެސް އަވަހަކަށް މަސައްކަތް ކުރެއްވީ މި ނުތަނަވަސްކަން ހައްލު ކުރެވޭތޯ. އެ ނުތަނަވަސްކަން ހައްލު ކުރުމާ އެކީގަ އަޅުގަނޑުމެން އެންމެ ބޮޑަށް މިއަދު ބަރޯސާވެފަ މިވަނީ ކައިރި ގައުމުތަކުގެ އެހީތެރިކަމާ އެކީގަ އިޤްތިޞާދު ބިނާކުރުން. އެހެންމަ ދެންމެ ތި ފާހަގަކޮށްލިހެން އިޤްތިޞާދީ ކަންކަމުގަ ވަރަށް ބޮޑެތި ލުއިފަސޭހަތަކެއް މި ހާރިޖީ ސިޔާސަތަށް މި ގެނެވުނު ބަދަލުތަކުގެ ތެރެއިން އަޅުމެންނަށް ކުރިއެރުންތަކެއް ލިބިގެން ދާނެ. އެގޮތުން ހަމަ އިންޑިއާއަށް އަޅުމެން ބަރޯސާވެފައި އިޤްތިޞާދު ވަރަށް ބޮޑަށް އެބޭފުޅުންގެ ފައިނޭންސިންނަށް އަޅުމެންނަށް މިއޮތީ ބަރޯސާވެވިފަ. މިދިޔަ 5 އަހަރު ތެރޭގަ ވަރަށް ގިނަ އަދަދެއްގެ ލޯނުތަކެއް އެބޭފުޅުންގެ އަތުން ނެގިފަ ވަނީ. އެހެންނަމަވެސް އެ ރީފައިނޭންސް ކުރުމުގަވެސް ވަރަށް ބޮޑެތި އެހީތެރިކަމެއް މި ގެނެވުނު، އަޅުމެންގެ ގުޅުންތައް ބަދަހި ކުރެވުނު ގޮތްތަކާ އެކީގަ މިހާރު މިވަނީ ފަހިވެގެން ގޮއްސަ. ހަމަ ޗައިނާއާ އެކީގަ ނެގިފުރި ލޯނުތަކުގަވެސް ހަމަ މިފަދަ ގުޅުންތަކެއް ބަދަހިވެގެން ގޮއްސަ މިވަނީ. ހަމަ އެއާ އެކީގަ އަރަބި ދުނިޔޭގެ ގައުމުތަކުން ވެސް އަދި ޑުބާއީ ޑިވެލޮޕްމަންޓް ފަންޑުން ނެގިފަވާ ފައިސާގެ ލޯނުތަކެއްގެ ވެސް ހަމަ އިތުރު ގޮތްތަކެއް ހަމަޖެހިގެން ދިޔަ ވާހަކަ ރައީސް ފާހަގަ ކުރެއްވި. ހަމަ އެއާ އެކީގަ ދެންމެ ތި ފާހަގަކޮށްލިހެން މި ހުރިހާ ކަމެއް ވެސް މި އަންނަނީ ވަރަށް ބޮޑަށް ގުޅުންތަކުގެ ތެރެއިން. ފައިސާ ހޯދުމާ އަދި ފައިސާގެ ކަންކަމުގަ މި އަންނަނީ ވަރަށް ބޮޑަށް އެއް ގައުމަށް އަނެއް ގައުމުގެ މި އޮންނަ ގުޅުންތަކުގެ ތެރެއިން. މި ގުޅުންތައް އިތުރަށް ފުރިހަމަވެގެން ދިޔަ ކަމުގެ މިސާލުތައް އަޅުމެންނަށް ހަމަ ރައީސްގެ އެ ސްޕީޗުގެ އެކި ހިސާބުތަކުން ފާހަގަވެގެން ދިޔަ. އަޅުމެންގެ މިލިޓަރީއަށް ނުވަތަ ނޭވަލްއަށް މިއަދު އެ ގެނެވުނު ބޮޑު އިންގިލާބީ ބަދަލުވެސް އައިސްގެން މިދިޔައީ ހަމަ މި ގުޅުންތަކުގެ ތެރެއިން. އަޅުމެންނަކީ ކުރީގަ ތުރުކީވިލާތާ އެހާ ވަރުގަދަ ގުޅުމެއް އޮތް ގައުމެއް ނޫން. އެހެންނަމަވެސް ރައީސް ޑޮކްޓަރ މުއިއްޒު ވެރިކަމާ ހަވާލު ހިސާބުން އެ ބަދަހި ކުރެއްވި ގުޅުންތަކުގެ ތެރެއިން ތުރުކީވިލާތުން އަޅުމެންނަށް މިހާތަނަށް މި އަޅުމެންގެ ނޭވަލް ލިބުނު އެންމެ ފުރިހަމަކަން މި ލިބިގެން މިދިޔައީ އެބޭފުޅުން ހަދިޔާ ކުރެއްވި ނޭވަލް ވެސަލްއެއްގެ ސަބަބުން. އެހެންމަ އެގޮތަށް ބައިވަރު ހަމަ އޮސްޓްރޭލިއާ ސަރުކާރުން އަޅުމެންނަށް ދެއްވާ އެހީތެރިކަން ވެސް ހަމަ ފާހަގަކޮށްދެއްވި. އެހެންމަ މި އެކި ގައުމުތަކުން އަޅުމެންނަށް މިގޮތަށް އެހީތެރިކަން މި ލިބިގެން ދަނީ އަޅުމެންގެ ހާރިޖީ ސިޔާސަތު ފުރިހަމަވެގެން ދިޔަ ވަރުން. ހަމަ އެއާއެކީގަ ޔޫއެންގަ މުހިއްމު ސީޓްތަކެއް އަޅުމެން ފުރަމުން ދާ ކަން ވެސް މީ ހަމަ އަޅުމެންގެ ހާރިޖީ ސިޔާސަތުގެ ބައްޓަން ވެގެން ދިޔަ ފުރިހަމަކޮށް. އަޅުމެން ކަހަލަ ކުޑަ ގައުމަކަށް އެތައް ގައުމެއްގެ އެހީތެރިކަން ލިބިގެން ނޫނީ އެފަދަ މުހިއްމު ސީޓްތަކާ ހިސާބަކަށް ނުދެވޭނެ. ހަމަ އަޅުމެންގެ މި ކުޑަ ގައުމަށް އެ އެހީތެރިކަން ދޭނެ ގައުމުތަކެއް އުފެއްދިގެން ދިޔައީ އަޅުމެންގެ ރައީސުލްޖުމްހޫރިއްޔާގެ ހާރިޖީ ސިޔާސަތު ބައްޓަން ކުރެއްވި ފުރިހަމަ ކަމުގެ ތެރެއިން. އާދެ، މި ޚާރިޖީ ސިޔާސަތުގެ އިތުރަށް ހަމަ ގައުމީ ތަރައްގީގެ ޕްލޭންތައް އެކުލަވާލުމާ އަދި މީގެ އިތުރަށް މި ބޯހިޔާވަހިކަމުގެ މަޝްރޫއުތަކާ ގުޅޭގޮތުން ވެސް ރައީސުލްޖުމްހޫރިއްޔާ ވާހަކަ ދައްކަވާފަ މިވަނީ. އެގޮތުން ހަމަ މި މިހާރު އެމަނިކުފާނު މި ގެންގުޅުއްވާ ބޯހިޔާވަހިކަމުގެ ސިޔާސަތުގެ ދަށުން އިތުރު ބަދަލުތައް ގެންނަވާ، އިތުރު ފަރާތްތަކަށް ވެސް އެ ފުރުސަތުތައް ލިބިގެން ދާ ގޮތަށް، ވީހާވެސް ގިނަ ރައްޔިތުންނަށް އެ ފުރުސަތުތައް ލިބިގެން ދާ ގޮތަށް މި ބަދަލުތައް ގެންނަވާނެ ކަމަށް ވެސް ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ހަމަ މި ރިޔާސީ ބަޔާނުގަ އިއުލާން ކުރައްވާފަ. ރައީސުލްޖުމްހޫރިއްޔާގެ ވައުދުފުޅެއް އެމަނިކުފާނުގެ މި ދައުރުގެ ތެރޭގަ ރާއްޖޭގެ މި ކޮންމެ ރައްޔިތަކަށް ވެސް ބޯހިޔާވަހިކަމެއް ލިބިފަ ހުރުމަކީ މި ހޯދަ ދެއްވާނެ ކަމަށް އެމަނިކުފާނު ވަނީ ވިދާޅުވެފަ. ރިޔާސީ ބަޔާނުގަ މިއަދު މި ދެއްވި ރިޔާސީ ބަޔާނުގަ ދެއްކެވި ވާހަކަފުޅުތަކުން އެމަނިކުފާނުގެ މި ވައުދުފުޅު މި ކާމިޔާބު ކުރެވޭނެ ކަން ނޫނީ މި ހާސިލް ކުރެވޭނެ ކަމުގެ ކިހާވަރެއްގެ ޔަގީންކަމެއް ލިބިގެން ގޮއްސިތޯ؟ އާދެ، މިއަދުގެ ރިޔާސީ ބަޔާނަށް ބަލާއިރު އަޅުގަނޑު ދަންނަވާނީ ހަމަ ދިވެހި ރައްޔިތުންނަށް ވަރަށް ބޮޑު ޔަގީންކަމެއް ލިބިގެން ގޮއްސިއޭ ބޯހިޔާވަހިކަމުގެ އެ ވައުދު ހާސިލް ކުރެވޭނެ ކަމާ މެދުގަ. އެއްކަމެއް ގޮތުގަ އަޅުގަނޑު ފާހަގަކުރަނީ މި ދިޔަ މުއްދަތު އަދި އެންމެ ބަޖެޓެއް ފާސް ކުރެވި، މިދިޔަ އަހަރުގެ ހަމައެކަނި އެ ތަންފީޒު ކުރަން ސަރުކާރަށް ލިބިގެން ދިޔަ މި ސަރުކާރުން ހުށަހެޅި ބަޖެޓެއް ތަންފީޒު ކުރަން. އެ ބަޖެޓު ތަންފީޒުވެގެން ދިޔަ ގޮތާ އެ ހުރިހާ ތަފްސީލްތަކެއް ދެއްވުމަށްފަހު، މިހާރު ބޯހިޔާވަހިކަމުގެ ޕްރޮޖެކްޓްސްތައް ހަވާލު ކުރެވި، ބޭންކް މެދުވެރިކޮށް މި ފައިނޭންސް ކުރެވޭ ގޮތަށް އުސޫލުތަކެއް ބަދަލުކޮށް، އޭގެ ތެރެއިން ބޯހިޔާވަހިކަން ފޯރުކޮށްދެވޭނެ ހަމަތަކެއް ކެބިނެޓުން އެވަނީ އުސޫލުތަކެއް ފާސްކުރައްވާފަ. އޭގެ ތެރެއިން ކޮންމެ ރައްޔިތަކަށްވެސް ހަމަ ބޯހިޔާވަހިކަން ކަށަވަރު ކުރެވޭނެ ގޮތުގެ މަތިން އެޕްލިކޭޝަން ހުށައެޅޭނެ މަގު ފަހިވެފަވަނީ. އެއާ އެކީގަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވަނީ، ރާއްޖޭގެ ހުރިހާ ކަންކޮޅުތަކަށް ދަތުރު ކުރައްވާ، އަދި މާލޭގެވެސް ހަމަ ވަކިވަކިން ރައްޔިތުންގެ ސީދާ އަޑު ރައީސުލްޖުމްހޫރިއްޔާ އައްސަވާފަ، އެއަށް ހަގީގަތުގަ އަމަލީ ސިފަ ގެންނަވާކަން އެ ދެއްވާ ހިޔާލާ މަޝްވަރާގެ ތެރެއިން ރައްޔިތުންގެ ކަންބޮޑުވުން ހުރި ކަންތައްތަކަށް ހައްލު ގެނެސް ދެއްވާކަން މިއަދު ވަރަށް ސާފުކޮށް އެނގިގެން ގޮއްސި. އެއީ ގުޅިފަ ހުރި އެޕްލިކޭޝަންއާ އެކީގަ ކުރީ ސަރުކާރުގެ ތެރެއިން ގޯއްޗަށް އެދި ހުށައެޅި ފަރާތްތައް، އެކަކަށްވުރެ ގިނަ މީހުން ގުޅިގެން ހުށައެޅި ފަރާތްތައް، ބައެއް ބޭފުޅުން ބޭނުންވީ އަލުން ހުށަހެޅިދާނެތޯ، ވަކިން ގޯތި ލިބޭ ގޮތަށް އެކަން ކުރެވިދާނެތޯ، އެ އިތުރު ބޯހިޔާވަހިކަމެއް އޮއްވާ ގޯއްޗަށް ކުރިމަތި ލެވިދާނެތޯ، އަނބިމީހާ ނުވަތަ ފިރިމީހާގެ ބޯހިޔާވަހިކަމެއް އޮއްވާ ގޯއްޗަށް ކުރިމަތި ލެވިދާނެތޯ، މިގޮތަށް ހުށަހެޅި އެތައް ކަންތައްތަކަކަށް ކެބިނެޓް ލެވެލްގަ މަޝްވަރާ ކުރުމަށްފަހު ހައްލުތަކެއް އެވަނީ ދެއްވާފަ. މިއަދުގެ ރިޔާސީ ބަޔާނުގަސް އެކަންކަމަށް ގެންނެވި ހައްލު، އެ ހައްލުތައް އެގޮތަށް ގެންނަވާނެ ކަމާ އެއަށް ކުރިމަތިލުމުގެ ފުރުސަތު ލިބިގެން ދާނެކަން އެވަނީ އާއްމު ކުރައްވާފަ. ރިޔާސީ ބަޔާނުގަ އަޅުގަނޑު ކުރިން ފާހަގަ ކުރި ގޮތަށް ގާނޫނު އަސާސީ ލާޒިމް ކުރާ ގޮތުގެ މަތީން ކުރިއަށް އޮތް އަހަރުގެ ތަސައްވަރު ބަޔާންކޮށްދޭ ރިޔާސީ ބަޔާނެއް. ރިޔާސީ ބަޔާނުގެ އެކަންކަން ގެނައުމުން ރައްޔިތު މީހާ ކަށަވަރުވެގެން ދަނީ ރައީސުލްޖުމްހޫރިއްޔާ އެކަމަށް ދެއްވާ އަހައްމިއްޔަތުކަން. އެހެން ނޫނީ އެނޫން ޕްރެސްއެއްގަވެސް އެވާހަކަ ދެއްކިދާނެ. އެނޫން ޖަލްސާއެއްގަވެސް އެވާހަކަ ދެއްކިދާނެ. އެހެން ނަމަވެސް، މިދެންނެވި ގޮތަށް ގާނޫނު އަސާސީ ލާޒިމް ކުރާ ގޮތުގެ މަތިން ކުރިއަށް އޮތް އަހަރު ތަސައްވުރުތަކާ އެކީގަ ހުށަހަޅަންޖެހޭ ރިޔާސީ ބަޔާނުގަ އެކަން އެގެންނެވީ އެ ސަމާލުކަން، އެ މުހިއްމުކަން ބަޔާންކޮށްދިނުމުގެ ގޮތުން. އެހެން އަޅުގަނޑަށް ހަމަ ޔަގީން ކޮށް ދަންނަވަން ކެރޭ މި ރައީސުލްޖުމްހޫރިއްޔާ ވައުދުވެ ވަޑައިގެންނެވި ގޮތަށް އެ ވައުދު ހާސިލް ކުރެއްވޭނެ. އެ މަގަށް އަޅުގަނޑުމެންނަށް ހަމަ މަސައްކަތްތައް ތަރުތީބުވެގެން ދާތަން ވެސް ފެނިގެން އެބަދޭ. އަދި އެ ޔަގީންކަން މިއަދު ރިޔާސީ ބަޔާނުގަ ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ދެއްވާފަ. މި ރިފާއު ފާހަގަކުރެއްވި މި ރައީސުލްޖުމްހޫރިއްޔާގެ ސިޔާސަތުގެ ތެރެއިން ޓޫރިޒަމް ދާއިރާއިން ފައިދާތައް މަންފާ ހޯދުމަށްޓަކާ ރައްޔިތުންނަށް އޭގެ ފައިދާ ސީދާ ލިބޭނެ ގޮތްތަކަށް މި ރައީސުލްޖުމްހޫރިއްޔާ ފައްޓަވަން ނިންމާފަވާ މަޝްރޫޢުގެ ވާހަކަ ފާހަގަކުރައްވާފައި. ޓޫރިޒަމް ދާއިރާ ބަލާކަމުގަ ވާނަމަ، ރާއްޖޭގެ ދެކުނަކީ ޓޫރިޒަމް ދާއިރާގަ އަދިވެސް ހަމަ މިހާރު ރާއްޖޭގެ ޓޫރިޒަމަށް ބަލާއިރުގަ ކުރިއަރާފަ ނުވާ ސަރަހައްދެއްކަން ހަމަ ފާހަގަކޮށްލެވޭ. ވަރަށް މަދު އެނދުތަކެއް އެ ސަރަހައްދުގަ މި ހުންނަނީ. ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވެފަ މިވަނީ އެމަނިކުފާނުގެ މި ރިޔާސީ ބަޔާނުގަ މި އެމަނިކުފާނު ނިންމަވާފަ ވާކަމަށް ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތަކަށް މި ރިޔާސީ މި ދެކުނުގަ އައްޑު އަތޮޅު ހާއްސަކޮށް، އައްޑު އަތޮޅުގަ އިންވެސްޓް ކުރުމުގެ ފުރުސަތުތައް، ލުއިތަކެއް ދީގެން އިންވެސްޓް ކުރުމުގެ ފުރުސަތުތައް ފަހިކޮށްދެއްވާނެ ކަމަށް އެމަނިކުފާނު މިވަނީ ވިދާޅުވެފަ. މީ ކިހާ މުހިއްމު ކަމެއްތޯ ރާއްޖޭގެ ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތަކަށާ ފަތުރުވެރިކަމުގެ ދާއިރާއަށް އަދި ހާއްސަކޮށް އައްޑު އަތޮޅަށް ބަލާކަމުގަ ވާނަމަ، މީ ކިހާ އުއްމީދީ ވާހަކަތަކެއްތޯ؟ އަދި ވަރަށް ހަމަ އައްޑު އަތޮޅުގެ ޓޫރިޒަމްއަކީ މި އަޅުމެން ހަމަ ފާހަގަކޮށްލަން ޖެހޭ ކޮވިޑުގަ ބަންދުކުރި ގޮތަށް ޝަންގްރިއްލާ ހޮޓެލް މި ދިޔަ އަހަރުގެ ނިޔަލަށް ނުހުޅުވި މިދިޔައީ. އެއީވެސް އަޅުގަނޑު ދަންނަވާނެ އަޅުމެންގެ ރައީސުލްޖުމްހޫރިއްޔާ ހޯއްދެވި ވަރަށް ބޮޑު ކާމިޔާބީއެކޭ. އެބޭފުޅުންނާ މަޝްވަރާތައް ކުރެވި، އެތަނުގެ މެނޭޖްމަންޓާ އެކީގަ މަޝްވަރާތަކެއް ކުރެވި، އިރާދަ ކުރެއްވިޔާ އެތަނުގެ ހިދުމަތް ފެށިގެން ދިޔުމަކީ ހަމަ ޔަގީނުންވެސް އަނެއްކާވެސް އައްޑޫ ރައްޔިތުންނަށް ވަރަށް އުފާވެރި ކަންކަމަށް ވެގެން ދާނެ. ހާއްސަކޮށް އައްޑޫގެ ޒުވާނުންނަށް ވަޒީފާގެ ފުރުސަތުތައް، އެތައް ބައިވަރު ވަޒީފާގެ ފުރުސަތުތަކެއް ހުޅުވިގެން ދާނެ. ހަމަ އެއާއެކީގަ ދެންމެ ތި ފާހަގަކޮށްލިހެން އައްޑޫއަކީ ހާއްސަ އެސްއެމްއީ ޒޯނެއްގެ ގޮތުގަ އިތުރު ޓެކްސްތަކުން މަހުރޫމްވެގެން ނުވަތަ ޓެކްސްތައް ދައްކަން ނުޖެހޭ ގޮތަށް ވަކި މުއްދަތަކަށް ހާއްސަ ޓެކްސް ލޭވީތަކެއް ދެވިގެން، ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތަކަށް އިތުރު އިންވެސްޓް ކުރެވޭނެ ފުރުސަތުތަކެއް ހުޅުވާލެވިގެން ދާނެ ގޮތަށް ރައީސުލްޖުމްހޫރިއްޔާ މިއަދު ވަނީ އިއުލާން ކޮށްދެއްވާފަ. ހަމަ އެ ޕްރޮޖެކްޓުގެ ތެރެއިން ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރި ހާއްސަކޮށް އައިޓީ އިންފްރާސްޓްރަކްޗަރ ހުޅުވާލެވޭ މަގެއްގެ ގޮތުގަ އެގޮތަށް އެކަން ފާހަގަކުރެވެނީ. އަޅުމެންނަށް ހަމަ މިދިޔަ އަހަރުގެ ތެރޭގަ އަޑުއިވިގެން ދިޔަ ގޫގުލްގެ ކޭބަލްއެއް، ސަބްމެރިން ކޭބަލްއެއް އައްޑޫގެ ތެރެއަށް ލާފަ ދާއިރުގަ އެބޭފުޅުންގެ ސްޓޭޝަންއެއް އެކޮޅުގަ ދާ ވާހަކަ. އެއާ އެކީގަ ހަމަ އެދަނީ ކްލައުޑް، ގޫގުލް ކްލައުޑުގަ އެއްޗެހި ބެހެއްޓުމުގެ ފުރުސަތު ވަރަށް ބޮޑަށް ފަހިވެގެން. އެހެންވީމަ އައިޓީގެ ދާއިރާގަ މަސައްކަތް ކުރައްވާ ކުންފުނިތަކަށް ހަމަ މިވެގެން ދާނެ ވަރަށް ފުރިހަމަ ފުރުސަތަކަށް އަގުހެޔޮކޮށް، ޓެކްސުން ވެސް ވަކި މުއްދަތެއްގަ ޓެކްސް ދައްކަން ނުޖެހޭ ގޮތަށް ހާއްސަ އިނާޔަތްތަކަކާ އެކީގަ އަދި އެއަށް އިންވެސްޓް ކުރެވޭނެ ފުރުސަތުތައް ސަރުކާރުގެ އެކި ނިޒާމުގެ ތެރެއިން އިންވެސްޓް ކުރެވޭނެ މަގުތަކާ އެކީގަ ހުޅުވިގެން ދިޔުމަކީ ހަމަ ޔަގީނުން ވެސް ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތަކަށް ހާއްސަކޮށް އައްޑޫގަ އުޅޭ ޒުވާން ވިޔަފާރިވެރިންނަށް ވަރަށް ބޮޑެތި ފުރުސަތުތަކަކަށް ވެގެން ދާނެ ކަމެއް. އާދެ، ރާއްޖޭގެ އިޤްތިޞާދީ ވާހަކަތަކަށް ރައީސުލްޖުމްހޫރިއްޔާގެ މި ބަޔާނުގަ ޖުމްލަ ގޮތެއްގަ ބޮޑަށް އަލިއަޅުއްވާލައްވާފަ މިވަނީ. އެގޮތުން އެމަނިކުފާނު ހަމަ ފާހަގަކުރެއްވި އެއް ވާހަކައެއް މި، މިހާތަނަށް ރާއްޖޭގެ މި ޖުމްލަ ރިޒާވް ނާރާ ވަރަށް އެމަނިކުފާނުގެ މިދިޔަ އަހަރު ނިމުނުއިރުގަ އަރާފަ ވާކަމަށް. އެގޮތުން 1.13 ބިލިއަން ޑޮލަރަށް މި ޖުމްލަ ރިޒާވް އަރާފަ ވާކަމަށް އެމަނިކުފާނު މިވަނީ ފާހަގަކުރައްވާފަ. މީ ކިހާވަރެއްގެ ކާމިޔާބީއެއްތޯ އަދި އެމަނިކުފާނުގެ މި ދައުރުގެ ތެރޭގަ މި ގޮތުގަ މަސައްކަތް ކުރައްވާ ކަމުގަ ވާނަމަ، ރިޒާވް އަދި މީގެ އިތުރުން ހަމަ މި އެސްޑީއެފަށް މި ސޮވަރިން ޑިވެލޮޕްމަންޓް ފަންޑަށް މި ޖަމާކުރާ ފައިސާ ވެސް އިތުރުވެގެން ދާކަމަށް ވިދާޅުވެފަ މި ވަނީ. އެކަންކަން ހާސިލް ކުރެވިއްޖެ ކަމުގަ ވާނަމަ ރާއްޖޭގެ އިޤްތިޞާދަށް އޭގެ ސަބަބުން ކިހާވަރެއްގެ ފައިދާއެއް ވާނެކަމަށް ގަބޫލު ކުރައްވަންތޯ؟ އާދެ، މި އަޅުގަނޑު ހަމަ ކުރިން ވެސް ފާހަގަކުރި ގޮތަށް ދާން މިޖެހެނީ މި ވެރިކަން އައިއިރު ގައުމުގެ ހާލަތު އޮތް ހިސާބަށް. ހާއްސަ ގޮތެއްގަ ގައުމުގެ އިޤްތިޞާދު އޮތީ ކޮން ގޮތަކަށްތޯ؟ އިޤްތިޞާދީ އަނދަވަޅަކަށް ވެއްޓިފަ އޮތީ. ދަރަނިތައް ދެއްކޭނެ ގޮތެއް ހޯދަން ވެފަ އޮތީ. ސޮވަރިން ޑިވެލޮޕްމަންޓް ފަންޑުގަ ފައިސާއެއް ނެތް. އެހެންވީމަ، އެއާ އެކީގަ އެންމެ ފުރަތަމަވެސް ރައީސުލްޖުމްހޫރިއްޔާ ވެރިކަމަށް ވަޑައިގަތުމަށް ފަހުގަ، މި 20 ވަނަ ރައްޔިތުން މަޖިލީހަށް ހުށަހެޅިގެން ދިޔަ ބިލްތަކަށް ބަލާއިރު، މާލިއްޔަތާ ގުޅޭ މުހިއްމު ބިލްތަކެއް ހުށަހެޅިގެން ދިޔަ. އަދި އެ ގާނޫނުތަކަށް އެ ބަދަލުތައް ގެނެސް، އާ ގާނޫނުތަކެއް ވުޖޫދު ކުރެވިފަ ވާނެ. އެ ރިފޯމެއްގެ ތެރެއަށް، އިޤްތިޞާދީ ހާއްސަ ރިފޯމެއްގެ ތެރެއަށް ގެންގޮސް، އެ ފެށި މަސައްކަތް މިއަދު ނަތީޖާ ފެންނަން ފަށާފަ ވާކަން މިއަދުގެ ރިޔާސީ ބަޔާނުން ވަރަށް ސާފުކޮށް އެނގެންދާނެ. ޓެކްސް ނިޒާމަށް ގެނެވުނު ބަދަލުތަކާ އެކީގަ ރާއްޖޭގެ އިޤްތިޞާދު ކުރިއަރައިގެން ދިޔަކަން، ރާއްޖޭގެ ރިޒާވް އިތުރުވެގެން ދިޔަކަން، މިކަން ވަރަށް ސާފުކޮށް އެނގެންދާނެ. ހަމަ އެއާއެކީ 2025 ވަނަ އަހަރު މި ފާސްކުރި ބަޖެޓް މުޅިން އާ ގޮތަކަށް ތަފްސީލްތަކެއް ނުދީ ބަޖެޓް ފާސްކުރާތީ ސުވާލުތައް ވަރަށް ބޮޑަށް އުފެދިގެން ދިޔަ. މީގެން ހާސިލް ކުރެވޭނެ ކަންތައްތަކަކީ ކޮބައިކަމެއް ނޭނގޭ ހަމަ ހުރެފަ ބަޖެޓެއް ދެނިއްޔޭ ސަރުކާރުން ބޭނުން ގޮތަކަށް ކަން ކޮށްފާނެ. އެހެންނަމަވެސް މިއަދުގެ ރިޔާސީ ބަޔާނުގަ ވަރަށް ސާފުކޮށް އޮތީ ބަޔާންކޮށްދީފަ އެކި ދާއިރާތަކުން ހާސިލް ކުރެވުނު މިންވަރަކީ ކޮބައިކަން، ނަތީޖާ ނެރެފަ ހުރި ގޮތަކީ ކޮބައިކަން، ފެށިފަ ހުރި ޕްރޮޖެކްޓްސްތަކަކީ ކޮބައިކަން، އިތުރަށް މި ފަށަން ހުރި ޕްރޮޖެކްޓްސްތަކާ އެކީގަ ކަންކަން ހާސިލް ކުރެވިގެން ދާނެ. އެއާ އެކީ ރާއްޖޭގެ އިޤްތިޞާދު، ދަރަނި ދެއްކުމަށްޓަކާ ސޮވަރިން ޑިވެލޮޕްމަންޓް ފަންޑް އިތުރު ކުރެވިފަ ހުރި، ޖަމާ ކުރެވުނު އަދަދު އިތުރުވެގެން ދިޔަ މިންވަރާ އަދި އެއާއެކީ ދަރަނި ރީފައިނޭންސް ކުރުމުގެ ޕްލޭންތައް ސަރުކާރުގެ ހާރިޖީ ސިޔާސަތުގެ ތެރެއިން ގައުމުތަކާ ކުރެވިފަ ހުރި މުއާމަލާތްތަކުގެ ތެރެއިން އެކަން ތަރުތީބު ވެ ކުރެވިފަ ހުރި ގޮތާ ރާއްޖޭގެ އިޤްތިޞާދު ކުރިއަށް ގެންދެވޭނެ ކަމަށް ދިވެހި ރައްޔިތުންނަށް ވަރަށް ބޮޑު އުއްމީދެއް ހަގީގަތުގަ މިއަދު ރައީސުލްޖުމްހޫރިއްޔާގެ ރިޔާސީ ބަޔާނާއެކީ ލިބިގެން ގޮއްސި. އަދި ރާއްޖޭގަ މި ހުރި މައްސަލަތަކަށް ބަލާއިރުގަ، އިޖްތިމާޢީ ބައެއް މައްސަލަތަކަށް ބަލާއިރުގަ، ގަވާއިދާ ޚިލާފަށް މި އުޅޭ ބިދޭސީންގެ މައްސަލައަކީ ވެސް ހަމަ ފާހަގަކޮށްލެވޭ މައްސަލައެއް. ރައީސުލްޖުމްހޫރިއްޔާގެ މިއަދުގެ ރިޔާސީ ބަޔާނުގަ ވެސް ހަމަ އެކަމަށް އަލިއަޅުއްވާލެއްވި ގޮތުން މި ސަރުކާރުން ފައްޓަވާފައިވާ މި ޕްރޮޖެކްޓުގެ ދަށުން ހަމަ މިހާތަނަށް ރެގިއުލަރައިޒް ކުރެވިފަވާ ފަރާތްތަކާ އަދި މި ފިންގަރ ޕްރިންޓް މައުލޫމާތުތަކާ ހުރިހާ ކަމެއް ކުރެވިފަވާ އަދަދުތައް ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ހިއްސާ ކުރައްވާފަ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ވާހަކަތަކުން ރާއްޖޭގަ މި ދިމާވެފަ އެމަނިކުފާނު ވިދާޅުވެފަވާ ކަމެއް މި ގަވާއިދާ ޚިލާފަށް އުޅޭ ބިދޭސީންގެ މައްސަލަ އެއްކޮށް އެމަނިކުފާނު މި ދައުރުގެ ތެރޭގަ ހައްލު ކުރައްވާނެ ކަމަށް. ކިހާވަރެއްގެ އުއްމީދެއް އާވެގެން ދިޔަތޯ އެމަނިކުފާނުގެ މި ވާހަކަތަކުން މި މައްސަލަ އެއްކޮށް ރާއްޖޭގަ ޚާއްޞަކޮށް ބަލާކަމުގަ ވާނަމަ، މާލޭގަ ބަލާކަމުގަ ވާނަމަ މި މައްސަލަ ހަމަ ވަރަށް ބޮޑުވެފަ ވަނީ. އެހެންކަމަށް އެ މައްސަލަ ހައްލު ކުރެވޭނެ ކަމުގެ ކިހާވަރެއްގެ އުއްމީދެއް އާވިތޯ؟ އަދި ހަގީގަތުގަ ތި ވިދާޅުވިހެން ކުރަނގި ޕްރޮޖެކްޓްގެ ތެރެއިން އަޅުމެންނަށް މިއަދާ ހަމަޔަށްވެސް އެ ކުރެވުނު މަސައްކަތުން ވަރަށް ބައިވަރު ކަންކަން ހާއްސަކޮށް މާލޭގަ ދިރިއުޅޭ ރައްޔިތުންނަށް މިހާރު ފާހަގަ ވާނެ. ކުރީގަ މަގުތައް މަތީގަ ބިއްޖެހިފަ ތިބި ބިދޭސީންތައް ވަކި ސަރަހައްދަކަށް ކައިރިވެލާއިރަށް ފަހަތުން ދުއްވައިގަންނަ ބިދޭސީންތަކެއް މިއަދު ނޫޅޭ. އެ ހިސާބުން ވެސް އެބަ އެނގިގެން ދޭ ބިދޭސީންގެ މައްސަލަޔަށް ވަރަށް ބޮޑެތި ހައްލުތަކެއް މި ސަރުކާރުން ހޯދިއްޖެކަން. ރައީސްގެ ވާހަކަ ފާހަގަކުރެއްވި ގާތްގަނޑަކަށް 2 ލައްކައަށްވުރެ ގިނަ އަދަދެއްގެ ބިދޭސީން މިހާރު ވަނީ އެބޭފުޅުންގެ ފިންގަޕްރިންޓް ނުވަތަ ބަޔޯމެޓްރިކްސް ހުރިހާ މައުލޫމާތުތަކެއް ސަރުކާރުގެ ވުޒާރާއިން ނެގިފަ ކަމަށް. އަދި މިއަދުން ފެށިގެން މިހާރު ދިމާވާ މި މައުލޫމާތު ނުދީ ހުރި އެއްވެސް ބޭފުޅަކު އަތުލައިގަނެވިއްޖެ ނަމަ، ނުވަތަ ފާހަގަކުރެވިއްޖެ ނަމަ، ވަގުތުން އެއްވެސް އުޒުރެއް ނެތި ޑީޕޯޓް ކޮށްލުމުގެ އިންތިޒާމްތައް މިހާރު ހަމަޖެހިގެން ގޮއްސަ ވާކަން. ހަމަ އެއާއެކީގަ ރައީސްގެ އުއްމީދީ އެންމެ ބޮޑު ކަމަކީ މި ޕްރޮޖެކްޓް ނިމިގެން ދާއިރުގަ އެއީ މި 2027 ވަނަ އަހަރުގެ މޭ މަހަށް މި ޕްރޮޖެކްޓް ނިމިގެން ދާއިރުގަ ރާއްޖޭގެ އިރާދަކުރެއްވިޔާ އިލީގަލް އިމިގްރެންޓެއް ނޫޅޭނެ ކަމުގެ ވަރަށް ސާބިތު ޔަގީންކަން ދެއްވި. ރައީސްގެ އަބަދުވެސް ރައީސް ފާހަގަކުރައްވާ ކަމެއް، އެމަނިކުފާނު ސަރުކާރާ ހަވާލުވި ހިސާބުން ފެށިގެން އެންމެ އިސްކަންދޭ ބޮޑު ގައުމީ ތިން މައްސަލައެއް އެމަނިކުފާނު ފާހަގަކުރައްވަމުން އަބަދުވެސް ގެންދަވާ. އެއްކަމަކީ ބިދޭސީންގެ މައްސަލަ، އަނެއްކަމަކީ މަސްތުވާތަކެތީގެ މައްސަލަ، އަނެއްކަމަކީ ރޭވިގެން މި ހިންގާ ގޭންގް ވަޔަލެންސް ނުވަތަ ގޭންގްތަކުގެ މައްސަލަ. މި ތިން ކަން އެމަނިކުފާނުގެ މި ރިޔާސީ ދައުރުގެ ތެރޭގަ ހައްލުކޮށްދެއްވާ ރައްޔިތުންނަށް އަމާން ހިމޭން ފަހި ގޮތްތަކެއް މެދުވެރިކޮށްދެއްވާނެކަން. ހަމަ އެއާއެކީގަ ބިދޭސީންގެ މައްސަލައިގެ ތެރޭ މައްސަލަ ހައްލުވަމުން ދާ ވަރަކަށް ދިވެހިންނަށް ބައިވަރު ފުރުސަތުތަކެއް މީގެ ތެރެއިން ފަހިވެގެން ދާނެ. ދިވެހިންގެ އެތައް ވަޒީފާތަކެއް އިލީގަލް އިމިގްރެންޓްސް ނުވަތަ މި ބިދޭސީންގެ ތެރެއިން ގަވާއިދާ ހިލާފަށް މަސައްކަތްކުރާ ބިދޭސީން އެދަނީ އަދާކުރަމުން. އެހެން މި ހުރިހާ ކަންކަމެއް ފުރިހަމަވެގެން ދާއިރު ދިވެހިންނަށް އިތުރު ވަޒީފާގެ ފުރުސަތުތައް ފަހިވެގެން ދާނެކަން ވެސް އެއީ ހަމަ ފާހަގަކޮށްލަން ޖެހޭ ކަމެއް. އަދި ރާއްޖޭން ބޭރަށް މި ދާ ބޭރު ފައިސާގެ ނިސްބަތް ވެސް ވަރަށް ބޮޑުތަން ހިފެހެއްޓިގެން ދާނެ. އެއާ އެކީގަ ދިވެހިންނަށް ބޭރު ފައިސާ ލިބުމުގަ މިއޮތް ދަތިތަކަށް ވެސް ވަރަށް ބޮޑު ލުއިތަކެއް ހަމަ ލިބިގެން ދާނެ. އާދެ، ރާއްޖެއާމެދު ރައީސުލްޖުމްހޫރިއްޔާ ގެންގުޅުއްވާ ތަޞައްވުރުގެ ތެރެއިން ހަމަ މި މާލެ ސަރަހައްދު އާންމުކޮށް އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ މި ވެރިކަމަށް ވަޑައިގަންނަވާ ބޭފުޅުން މި އާބާދީ ބޮޑު ސިޓީތަކާ އަދި މީގެ އިތުރަށް މާލެ ސަރަހައްދަށް ވަރަށް ބޮޑަށް ފޯކަސް ކޮށްގެން މަޝްރޫއުތައް ކުރިއަށް ގެންދަވަން ނިންމަވާކަން. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ރިޔާސީ ބަޔާނުގަ އަތޮޅު ތެރޭގެ ހަމަ ވަރަށް ގިނަ ރަށްރަށުގަ އެކި ތަފާތު ދާއިރާތަކުން މަޝްރޫއުތައް ކުރިއަށް ގެންދަވަން ނިންމަވާފަވާކަން އިއުލާން ކުރައްވާފަ މިވަނީ. އެމަނިކުފާނުގެ މި ރިޔާސީ ބަޔާނުގަ މިކަންކަން ހިމެނުއްވުމުގެ ސަބަބުން ދޭހަވެގެން މިދަނީ ކޮން ކަމެއްތޯ އަދި ރާއްޖޭގެ އަތޮޅު ތެރޭގެ ރަށްރަށަށް ކިހާވަރެއްގެ ކުރިއެރުމެއް ލިބިގެން ދާނެ ކަމަށް އުއްމީދު ކުރައްވަންތޯ؟ އާދެ، ވަކި ރަށެއް ތަރައްގީގަ އިސްތިސްނާ ނުކޮށް، ރައީސުލްޖުމްހޫރިއްޔާ ރިޔާސަތަށް ވަޑައިގަންނަވާ ވައުދުތައް އެގޮތުގަ ފުއްދަވާނެކަން އެ އަބަދުވެސް ތަކުރާރު ކުރަމުން ވިދާޅުވަމުންދާ ވާހަކައެއް. މިއަދުގެ ރިޔާސީ ބަޔާނަށް ބަލާއިރުވެސް މިއަދުގެ ރިޔާސީ ބަޔާނުގަ ހުރިހާ ދާއިރާއަކުން ހާއްސަ ގޮތެއްގަ މިސްކިތްތައް ބިނާކުރުމުގަ، އިސްލާމީ ސެންޓަރުތައް ބިނާކުރުމުގަ، މިކަންކަމުގަ އެކި ރަށްރަށުގަ ކުރިއަށް ގެންދެވިފަ ހުރި ޕްރޮޖެކްޓްސްތަކާ، ކުރިއަށް ދާ ޕްރޮޖެކްޓްސްތަކާ، މިއަހަރު ތެރޭ ފެށިގެންދާނެ ޕްރޮޖެކްޓްސްތަކަކީ ކޮބައިކަމާ، ހަމަ އެގޮތަށް ކީރިތި ގުރުއާނާ ބެހޭ މަރުކަޒުގެ ކޮންމެ ގޮތްޕެއް ކޮންމެ ރަށެއްގަ ގާއިމް ކުރެވިގެން ދާނެ ކަމާ، ސްކޫލްތަކާ، ތައުލީމީ ދާއިރާގެ އިންފްރާސްޓްރަކްޗާ ގުޅޭ ގޮތުން، ހެލްތް ފެސިލިޓީސްތައް ގާއިމް ކުރުމާ ގުޅޭ ގޮތުން، ކުޅިވަރުގެ ވަސީލަތްތައް ކޮންމެ ރަށެއްގަވެސް ގާއިމް ކުރުމަށް ދުޅަހެޔޮ ސިއްހަތެއްގަ އޮތް މުޖުތަމައެއް ބިނާ ކުރުމަށްޓަކާ، އެފްއާރްސީތައް ގާއިމް ކުރުމާ، ކުޅިވަރުގެ އެނޫން ވަސީލަތްތައް ގާއިމް ކުރުމުގަ ކުރެވެމުންދާ މަސައްކަތްތަކަކީ ކޮބައިކަން، ހާސިލް ކުރެވިފަ މިންވަރަކީ ކޮބައިކަން، މި ކުރިއަށް އޮތް އަހަރު ތެރޭގަ ހާސިލް ކުރެވިގެން ދާނެ މިންވަރަކީ ކޮބައިކަން ވަރަށް ތަފްސީލީ ގޮތެއްގަ ބަޔާން ކޮށްދެއްވި. އެހެންވީމަ، އަޅުމެންނަށް އެނގެން މިދަނީ ވަކި ހަމައެކަނި ފޯކަސް ހުރީކީ މާލެ ރީޖަންއަށް އެކަނި ނޫންކަން. ބޯހިޔާވަހިކަމުގެ ވެސް ޕްރޮޖެކްޓްސްތައް އަތޮޅުތެރެ ހިމެނޭ ގޮތަށް ކުރިއަށް ގެންދެވޭނެ ކަމަށް އަދި ވަކިން ހާއްސަކޮށް މި ބޭންކް މެދުވެރިކޮށް ފައިނޭންސް ހަމަޖެހިގެން ބޯހިޔާވަހިކަން ފައިނޭންސް ޕްރޮވައިޑް ކޮށްދިނުމަށް އެފެށި މަޝްރޫއު ކުރިއަށް ގޮއްސަ ވަރަކީ ކޮބާކަން، މިހާރު އެޕްރޫވަލް ސްޓޭޖުގަ އޮތީ ކިތައް ލޯނު އެޕްރޫވަލް ސްޓޭޖުގަ ބޭންކްތަކަށް ފޯވާޑް ކުރެވިއްޖެ ކަމާ، އޭގެ ގެދޮރު ބިނާކުރުމަށް ދެވޭ ލޯނު، އެއާ އެކީގަ ބޯހިޔާވަހިކަމަށް ހައްލުތަކެއް ލިބިގެން ދާނެ ކަމާ އަދި ކުރިއަށް އޮތްތަނުގަ ކުރިއަށް ގެންދެވޭނެ ބޯހިޔާވަހިކަމުގެ މަޝްރޫއުތަކަކީ ކޮބައިކަމާ މިކަންކަން ބަޔާން ކޮށްދެއްވާފި. އެހެންވީމަ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އިސްތިސްނާއެއް ނެތި ރާއްޖޭގެ ހުރިހާ ކަންކޮޅުތަކެއް ހުރިހާ ދާއިރާއެއް ހިމެނޭ ގޮތުން ތަރައްގީގެ ޕްރޮޖެކްޓްސްތައް ހިންގާނެ ގޮތް ތަފްސީލީ ގޮތެއްގަ ރިޔާސީ ބަޔާނެއްގަ އަންނަންވީ އެންމެ ފުރިހަމަ ގޮތުގަ ބަޔާން ކޮށްދެއްވާފި ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އާދެ، ރައީސްގެ މި ރިޔާސީ ބަޔާނުގަ ފާހަގަކުރެއްވި މުހިއްމު ކަންތައްތައް އެންމެ އިސްކަން ދެއްވި ކަންތައްތަކަށް ބަލާއިރުގަ އެންމެ ފުރަތަމަ ވެސް ފާހަގަކުރެއްވީ ދީނީ ކަންކަމާ އަދި މީގެ އިތުރަށް ޤައުމިއްޔަތު ދިރުވާ އާލާ ކުރުމަށްޓަކާ އެމަނިކުފާނު ކުރައްވަން ރާވާފައިވާ ކަންތައްތައް ވިދާޅުވެ ދެއްވި. މި ރައީސުލްޖުމްހޫރިއްޔާ މި ހުށަހަޅުއްވާ ޤާނޫނު އަސާސީގެ ދަށުން މި ހުށަހަޅުއްވާ ރިޔާސީ ބަޔާނެއްގަ މިފަދަ ކަންކަމަށް އިސްކަން ދެއްވުމުގެ ބޭނުމަކީ ނުވަތަ ރައީސުލްޖުމްހޫރިއްޔާ، ޚާއްޞަކޮށް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިކަމަށް މި އިސްކަން ދެއްވުމުން މި ދޭހަވެގެން ދަނީ ކޮންކަމެއްތޯ؟ އާދެ، ރައީސް ވެރިކަމާ ހަވާލުވި އިރުގަ ކެމްޕޭން ސްލޯގަންއަކަށް ވެސް ބޭނުންކުރޭ ދިވެހީންގެ ރާއްޖެ. އަދި މިއަދާ ހަމަޔަށްވެސް އެމަނިކުފާނުގެ ހުރިހާ ވާހަކައެއްގެސް އަދި ހުރިހާ ކެމްޕޭންތަކެއްގެސް މިއަދުގެ މިވަގުތު ޕީއެންސީން ކުރަމުންދާ ކެމްޕޭންގައި ހަމަ ބޭނުންކުރަނީ ދިވެހީންގެ ރާއްޖެ. ދިވެހީންގެ ރާއްޖޭގަ ދިވެހީންގެ ކަންކަން އެންމެ އިސްކޮށް، ދިވެހީން ކޮންމެ ކަމެއްގަވެސް އެންމެ އިސްބައެއްގެ ގޮތުގަ ބޭތިއްބުން އެއީ ރައީސްގެ އެންމެ ޕްރިއޯރިޓީ. އެންމެ އެގޮތަށް ބަލާއިރުގަ ދިވެހީންގެ ސަގާފަތާ އާދަކާދަތައް ދިރުވާ އަދި އިސްލާމީ ވަހުދަތު ވަރުގަދަކޮށް، އިސްލާމީ އާދަކާދަތައް ކުދިންގެ މެދުގަ އިތުރަށް ވަރުގަދަ ކުރުމަކީ ރައީސް އަބަދުވެސް ގެންގުޅުއްވާ ސިޔާސަތެއް. އޭގެ ދަށުން ވަކި ހާއްސަ މިނިސްޓްރީއެއް އެކުލަވާލައްވާ، އެ މިނިސްޓްރީގެ ދަށުން މި ހުރިހާ ކަންކަމެއް މިއަދުގެ ރިޔާސީ ބަޔާނުގަ ހަމަ ފާހަގަކުރެއްވި އަޅުމެންގެ ތެރެއިން ނެތިގެންދާ އެތައް މަސައްކަތް ދިވެހިންގެ ސަގާފީ މަސައްކަތްތެރިކަން އާލާ ކުރައްވާ މަރުކަޒުތައް ހުޅުއްވާ ދެއްވާނެ ވާހަކައެއް. އެގޮތުން ހަމަ އެކަންކަމަށް މިއަދުވެސް މަޝްހޫރުވެފަވާ މިސާލަކަށް ބާ ތުޅާދޫ އެއީ ލިޔެލާ ޖެހުމުން އެންމެ ރާއްޖޭގަ މަޝްހޫރު މި ރަށުގަ ލިޔެލާ ޖެހުމަށް ހާއްސަ މަރުކަޒެއް ގާއިމް ކުރެވި އެ ސަގާފަތް އެ މަސައްކަތްތެރިކަން އަލުން ދިރުވާ އާލާ ކުރުމުގެ މަޝްރޫއުތަކެއް ފައްޓާ އެގޮތުން އެހެން ރަށްރަށް ވެސް ފާހަގަ ކުރައްވާ އެ ރަށްރަށުގެ މަސައްކަތްތައް ވެސް ރިނބިދޫ މިސާލަކަށް ގައްދޫ ކަހަލަ ރަށްރަށް އެ ބޭފުޅުންގެ އެ ސަގާފީ ވަރުގަދަ މަސައްކަތްތެރިކަން އާލާ ކުރައްވާނެ ވާހަކަތައް. އެހެން ވާވަރު މި ދިވެހިންގެ އާދަކާދަތަކާ ސަގާފަތާ ކަންކަން އާލާ ކުރުން މީ އަބަދުވެސް ރައީސް ހަމަ ވެރިކަމަށް ވަޑައިގެންނެވިއްސުރެ ދައްކަވަމުން ގެންދަވާ ވާހަކަ. ދިވެހި ބަހަށް ހާއްސަ ސަމާލުކަން ދެއްވާނެ ވާހަކަ. އެގޮތުން ހަމަ މިނިސްޓްރީތަކަށް ވެސް ދިވެހި ބަހުން ވެސް ހަމަ އެ މިނިސްޓްރީތަކުގެ ނަންތައް ފުރަތަމަ ދުވަހު ވެސް ކިޔުއްވާ. އެކަހަލަ ކޮންމެ ކަމެއްގަ ވެސް ރައީސް ދިވެހިން އިސްނަންގަވައިގެން ދިވެހިންގެ ދިވެހި ވަންތަކަން ދިރުވާ އާލާ ކުރުން އެއީ ރައީސްގެ އެންމެ ހަމަ ހާއްސަކޮށް ކުޑަކުދިންގެ މެދުގަ ދިވެހި ބަހަށް ޝައުގުވެރިކަން އިތުރު ކުރައްވާ، ދިވެހި ސަގާފަތަށް ޝައުގުވެރިކަން އިތުރު ކުރައްވާ، ދިވެހި އަޅުގަނޑުމެންގެ މަންހަޖުގެ ތެރެއަށް ވެސް ދިވެހި ސަގާފީ ކަންކަން އިތުރު ކުރެއްވުމުގެ މަސައްކަތްތަކެއް ރައީސް ގެންދަވަނީ ކުރައްވަމުން. އެހެންވެ މި ހުރިހާ ކަމަކުން ވެސް އެނގެނީ ދިވެހިންނާ ދޭތެރޭގަ ރައީސްގެ ހުރި ލޯތްބާ ގަދަރާ އިޙްތިރާމް، ދިވެހިންނަށް ރައީސް ގެންގުޅުއްވާ ހާއްސަ ސަމާލުކަން، ދިވެހިން ގައުމުގަ އެންމެ އިސްބަޔަކީ ދިވެހިންކަން، ދިވެހި ގައުމުކަން ރައީސުލްޖުމްހޫރިއްޔާ އެންމެ އިސްވާނެ. އެއީ މި ހުރިހާ އެއްޗަކުން ވެސް އަޅުމެންނަށް ހަމަ ފާހަގަވާ ކަމެއް. އާދެ، ނިންމާލުމުގެ ކުރިން އެބައޮތްތޯ ފާހަގަކޮށްލަން ބޭނުންފުޅުވާ ކަމެއް؟ ހަމަ އަޅުން ފާހަގަކުރާނީ ހަމަ ރައްޔިތުން، ހާއްސަކޮށް އަޅުން ހަމަ ފާހަގަކޮށްލަން މާލެ ސަރަހައްދުގެ ރައްޔިތުންގެ ތެރެއިން މި ބޯހިޔާވަހިކަމަށް މަޑުޖެހިފަ ތިބި ނުވަތަ ހާއްސަކޮށް މިދިޔަ ސަރުކާރުގަ ކަނޑުން ބޯހިޔާވަހިކަމޭ ކިޔާފަ ގޯތި ދޫކޮށްލި ރައްޔިތުންނަށް މިއަދު ރައީސްގެ ވާހަކަފުޅުން ވަރަށް އުއްމީދީ ވާހަކަތަކެއް އައިސް. ރާއްޖޭގެ ގިނަ އަދަދެއްގެ ކޮންސްޓްރަކްޝަން ހެވީ ވެހިކަލްސްތައް ގެނެވި، ސަރުކާރުގެ އެކި ކުންފުނިތައް މެދުވެރިވެގެން ވަރަށް އަވަހަށް ގުޅީފަޅުގެ ފެނާ ނަރުދަމާގެ މަސައްކަތްތައް ފައްޓަވާނެ ކަމަށް އަދި މިއަހަރު މެދުތެރޭ މި ކުރިއަށް އޮތް 3 މަހުގެ ތެރޭ އިރާދަ ކުރެއްވިޔާ ގިރާވަރު ފަޅުން އެ ނުހިކި އޮތް ތަން ހިއްކާފަ ރައްޔިތުންނަށް އެތަނުން ބިން ދޫކުރަން ފަށާނެ ކަމަށް އަދި މިއަހަރުގެ މެދުތެރޭގަ އިރާދަ ކުރެއްވިޔާ އެތަނުގެ ވެސް ފެނާ ނަރުދަމާގެ މަސައްކަތްތައް ފަށާ. މީ ހަމަ ޔަގީނުން ވެސް އެތަންތަނުން ބިން ލިބުނު ފަރާތްތަކަށް ލިބޭނެ ވަރަށް އުފާވެރި ހަބަރެއް. އެހެން އެކަމަށްޓަކާ ހަމަ ރައީސަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އާދެ، އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ ރިޔާސީ ބަޔާނެއްގަ ކުރިއަށް ވޭތުވެދިޔަ އަހަރު ކަން ހިނގާދިޔަ ގޮތާ ކުރިއަށް އޮތް އަހަރު ހުރިހާ ދާއިރާތަކެއް ޝާމިލްވާ ގޮތަށް ކަން ތަރުތީބު ކުރެވިފައިވާ ގޮތަކީ ކޮބާކަން، އިޤްތިޞާދީ ގޮތުންނާ، އިޖްތިމާޢީ ގޮތުންނާ، ޢުމްރާނީ ގޮތުން ރާއްޖޭގެ އަންނާނެ ބަދަލުތަކަކީ ކޮބާކަމާ، މި ހުރިހާ ކަންތައްތަކެއް ވަރަށް ތަފްޞީލީ ގޮތެއްގަ ރައްޔިތުން ސުވާލު ޖަވާބު ބޭނުންވެފަ ހުރި ކަންތައްތައް ރާއްޖޭގެ ދަރަނި ދެއްކުމުގަ ހާއްސަ ގޮތެއްގަ އޭޕްރީލް މަހު ދައްކަން މިޖެހޭ ދަރަނި ދެއްކުމުގަ ވަރަށް ގިނަ ބަޔަކު ސުވާލު އުފައްދަމުން ދިޔަ. މި ކަންކަން ތަރުތީބުވެފަ ހުރި ގޮތް ވަރަށް ތަފްޞީލީ ގޮތެއްގަ ބަޔާން ކޮށްދެއްވައިފި. ރައްޔިތުންނަށް ވަރަށް ބޮޑު އުއްމީދެއް ގެނެސްދެއްވައިފި ރިޔާސީ ބަޔާނެއް ގޮތުގަ އަޅުގަނޑު ހަމަ ފާހަގަކުރާނަން. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ދެ ބޭފުޅުންނަށް ވެސް އަޅުގަނޑުމެންނަށް ތި ދެއްވި ވަގުތުކޮޅަށްޓަކާ. އާދެ، ރިޔާސީ ބަޔާންގެ މި ކަވަރޭޖްގެ ތެރެއިން އަޅުގަނޑުމެން ހަމަ ތިބޭފުޅުންނާ ހިސާބަށް މި މެމްބަރުން އަދި އެކި ފަރާތްތައް މެދުވެރިކޮށް، ރިޔާސީ ބަޔާނާ ގުޅޭގޮތުން މި ދެކެވަޑައިގަންނަވާ ގޮތް ހިއްސާ ކުރަމުން ދާނަން. މިވަގުތަށް އަޅުގަނޑު ކަވަރޭޖް މެދުކަނޑާލާފަ ވަކިވެލާނީ ތިބޭފުޅުންނާ ހިސާބަށް ޕީއެސްއެމް ނިއުސްގެ 2ގެ ޚަބަރު ގެނެސްދިނުމަށްޓަކާ.